ชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ เป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุตนจุองค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคุณดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย แตกตื่นมืนต๋ามาก็หมุนคลื่นเปิดวิทยุมาฟังรายก๋าน รายก๋านนี้เปิ้นตั้งจื้อว่ารายก๋านสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านบริหารเวลา โดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามค่ำคืน ก็น้อมนำเอานานาสาระมรดกธรรม ธรรมบรรยายนิทานมาในชาดกพ่อง คติธรรมพ่องนะ เอามานั่งอู้นั่งจ๋ากับป้อออกศรัทธา เถิงจองเถิงบ้านนะ บ่ได้ว่ามาสั่งมาสอนเน่อศรัทธาเน่อ เอามาเล่าสู่จู๊กั๋นฟังเนาะ ตื่นจื้นขึ้นมาได้ยินเสียงสวดเสียงโย เสียงน้ำเสียงธรรมก็เป๋นมังคละ เป๋นมงคลกับต๋นกับโตเน่อ กับครอบกับครัวลูกหลานตานเต้าเนาะ หื้อได้อยู่ดีมีสุข ปราศจากตุ๊กข์โศกโรคภัย ก่อนตี้ตุ๊ลุงจะได้เอิ้นเอ่ยไปตังสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตุ๊ลุงก็จะนำไหว้พระหื้อกั๋นเน่อ เปื้อความเป๋นสิริมงคลเนาะ พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยม ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋าน จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโข่งแก้วตังสาม ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวาเนาะ ได้มาเป๋นเนื้อนาบุญศรัทธา ได้มาไหว้มาสาทำบุญ ตานขันน้ำขันข้าวก็ดีนะ เอวังโหตุ เป๋นร่มโพธิ์ร่มไทรของลูกศิษย์ลูกหา สืบทอดพระศาสนากั๋นไปเป๋นทอดเป๋นทอด สุดจิ่นไม้ก็เหลือจิ่นโหลนั่นน่ะ เปิ้นว่านะ ไม้สืบไม้ โหลสืบโหลกั๋นไป ป้อออกแม่ออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ก้ำจูปู๋จาไป อย่าได้เจ็บอย่าได้ไข้ มีสุขภาพร่างกายสมบูรณ์แข็งแรงเน่อลุงเน่อ กิ๋นข้าวลำกิ๋นน้ำลุง ตุ๊ลุงก็ขอ ส่งก๋ำลังใจ๋ไปหาอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ก็เอาวิทยุเป๋นกู้เป๋นกีมไปเน่อ ฟังน้ำฟังธรรมไปจะนั่นเนาะนะ ลูกหลานต้านเต้าก่อนตี้จะขับรถขับลาออกคุ้มออกโฮกก็มีสติก่อนสตาร์ทรถมันนักมันหลาย ระวังตึงรถเฮา ระวังตึงรถเปิ้นเนี่ยนะ รถนี่อย่างบี้บินน่ะนะ ไปกาดไปลีก็ใจ๊ความระมัดระวัง ขอเดินตางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเน่อ ตอนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังคลื่นสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะภาคภาษายอง ในช่วงเวลาตั้งแต่ตี 3 ถึง 5 โมงดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนาการศึกษาและวัฒนธรรม ของวัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ องค์ขะหลงในเมืองก็ฟังกั๋นได้ แต่ลุงทองมาแล้วอี้นะเนาะ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้จำเริญ โชติธัมโม ท่านพระอาจารย์อมรเทพ อุปสันโต ตุ๊ปี้โจ้ ปี้น้องฝาง แม่อาย ไชยปราการ ฟังกั๋นหลวงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ คืนนี้ก็ดังไปไก๋ ตุ๊ลุงสแตนด์บายไว้ตังหลังนี่ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส โซนใต้สายใต้ก็ฟังตั้งแต่เพลงมาเหมือนกั๋นเน่อ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุปผาราม FM 106.52.25 เนี่ย สูงมากเด้อ เมกะเฮิรตซ์ โดยหลวงป้อท่านพระเดชพระคุณหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่ เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อครับเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นหลวงหลาย ต่อ ขอบคุณสถานีวิทยุ Next New Radio FM 96.75 เมกะเฮิรตซ์เน่อ ตั้งอยู่ตี้บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณสถานีวิทยุสีคำเรดิโอนะ นาเหลืองนอกนะ บ้านนาเหลืองนอก อำเภอเวียงสา จังหวัดน่านเน่อ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นเจ้าของสถานีเน่อ ตี้เปิ้นฮับลิงก์สัญญาณเกาะก้องเอารายก๋านนี่ไปสู่ตันผู้ฟังเถิงบ้านเถิงจองเนาะ ถ้าว่าบ่มีเปิ้นหมู่นี้เฮาก็บ่ได้ฟังกั๋นนะ ศรัทธาญาติโยมตังหลายนะ ก็จะมีกั๋นตึงวันตั้งแต่ตี 3 เป๋นต้นไป รายก๋านนี่เป๋นรายก๋านแรกตี้มาโตปิ๋นๆ บ่ใจ้เทปนี่นะ มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธาญาติโยมตังหลายนะ ในขณะตี้ทุกท่านทุกคนนี่เปิ้นหลับเปิ้นไหลอยู่ในห้วงแห่งความนิทรา เปิ้นฝันอยู่ อาหารต๋าน่ะ เปิ้นว่านะ มอก 2 โมง 3 โมงนี่นะ หลับไหลเปิ้นฝันอยู่ ธรรมะเน่อ นะ เขาเยียะก๋านมาหมอยลุงเอ้ย เฮามันตื่นเจ๊าแต๊ คนเฒ่า สว มันตึงอั้นเนาะ กันตื่นมาก็ตึงเป๋นว่าบ่หลับก่อนเน่อ ฟังกามันจัดแจ้ง ฟังกาไก่ขันน่ะเนาะ ฉะนั้นเฮาก็ตื่นจื้นขึ้นมานะ ได้สวด ได้โย ได้ฟังเตสน์ฟังธรรม ฟังเสียงน้ำเสียงธรรม เปิ้นเรียกว่า ฟังสิ่งตี้มังคละเข้าบ้านเข้าจอง ขอสิ่งตี้เป๋นมงคลเข้าบ้านเข้าจองเน่อ ขอหื้ออันไหลเสน่ห์จังไรตังหลาย ตุ๊ลุงสวดมนต์ไปตี้โฮคอมมาก็เหมือนกับขจัดปัดเป่าโพยภัยนะลุงเน่อ อ้ายฮ้ายอ้ายขาด หื้อหนีไก๋แสนโยชน์แสนวา นำปาสิ่งตี้เป๋นมังคละเป๋นมงคล เข้าคุ้มเข้าโฮ่เฮานะ จะไปเยียะก๋านทำงานตี้ไหน ตี้ใก้ตี้ไก๋ ขับรถขับลาก็เดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทางเน่อ ขอหื้ออยู่ดีมีสุขกั๋นนะ ศรัทธาญาติโยม เอาละ ตอนนี้ไปตุ๊ลุงก็จะเอาข้อคิดนะ ข้อคิดมาเล่าสู่จู้กั๋นฟัง ทำไมคนเราถึงอายุยืนเป็นร้อยร้อยปี นี่ อันนี้เป๋นต่างประเทศปู้นเน่อ ศรัทธาเน่อ เปิ้นว่าคนญี่ปุ่นนี่ ศรัทธาญาติโยมตังหลาย คนญี่ปุ่นนี่เปิ้นจะมีอายุหมั้นยืนยาวนะ ตั้ง 100 ปี๋ เกินปี๋ขึ้นไปว่ะ เกินปี๋ขึ้นไป มี 500 คนกะว่ะนะ คนตางญี่ปุ่นนะ โอ้ ก็เปิ้นยังมาอายุหมั้นยืนยาว เปิ้นกิ๋นสังไงนะ เปิ้นว่า แต่ก็ยืนได้ เดินได้ จ้วยเหลือโตเองได้ ว่าอายุเกิน 100 มี 500 ปลายว่ะ ดู มีสติครบถ้วนบริบูรณ์ มีประมาณ 100 คน ตี้ 100 ปลายนะ มีประมาณ 100 คนปลาย เปิ้นว่ายังจ๋ำ มีสติสัมปชัญญะ สมองบ่เสื่อมอี้นะ ลองดูข้อสรุปนะ ข้อสรุป และก็นำไปปฏิบัติว่า ทำไมคุณลุงปู่ทวดเหล่านี้ถึงอายุยืนเป็นร้อยๆ ปี นี่ ข้อที่หนึ่งนี่หลวง ส่วนใหญ่เนี่ยเปิ้นกินเนื้อวะ ไม่กินมังสวิรัติ นั่น เขาล็อกบ่ดี เขาล็อกบ่ดีเนอะ ตัวไปกินจีนแล้วบ้าก้าเนี่ย ฟังเอานี่เนอะหลวงเด้อ อันนี้อันปูนาญี่ปุ่นหมดนะ แม่เดินเพนเปิ้นสูงมาเนี่ย ข้อที่หนึ่งนี่ ส่วนใหญ่นี่กินเนื้อนะ กินจีนเนี่ยกะ นะ ไม่กินมังสวิรัติ แต่มันโทษเอาแคปมันต้องถามมาเลย ซีดีนะ แผ่นซีดี อันนี้ข้อหนึ่งนะหลวงเด้อ มันอันนี้เปิ้นว่าข้อคิดไปตามนะ เฮาก็ว่าไปตามนั้นเนาะ ศรัทธาเนาะ ตรงกันข้ามกับพี่น้องจาวดอย จาวห้วย จาวดอย นั่นก็ 100 ปีปลายเหมือนกันนะ เปิ้นไปสัมภาษณ์ว่านะ พี่น้องปากกยอ เปิ้นอายุ 110 ปีวะ ทำไมถึงอายุยืน กินหยังปะ กินผักกินไม้เลยกะ ป้อกินผักกินไม้เนี่ยอ๋อ นะ แล้วกินกวางกินฟาน บ่ ป้อบ่กินจักเตี้ย เริ่มกินวะ เขาลาบกระต่ายมาป้อเริ่มกินวะ เมื่อลาบกระต่ายมาขึ้นกินว่าแดงปึงลึงวะ แล้วก็ ข้อที่สองเนอะ ร่างกายส่วนใหญ่ท้วมนะ คือบ่ตุ้ย บ่ผอม บ่ลุงพุงอะหลวง มันจะลุงพุงอย่างตุลุงนะ เอาว่าตุลุงอย่าว่าเหมือนปู่พราหมณ์เฒ่าแล้วนะ โห ก็ไปมันอย่างนี้ กี่ปุ๋มกุหลาบ ว่าล่ำไปลู่เนาะ หมายความว่าร่างกายส่วนใหญ่ท้วม ท้วมนี่บ่ตุ้ยบ่ผอมนะ มอกพอดีนะหลวงเนอะ นะ ไม่อ้วน ไม่ลงพุง ไม่ผอม นี่นะ อ้าว ข้อที่สามหลวงเนอะ กินนมแล้วก็ไข่ตึงวัน นี่ กินนมกับไข่ตึงวัน ไข่ก็ไข่โลกาเอี้ยกันนะหลวงเนาะ ก็คือเป็นอาหารของคนอายุยืนนะ กินนมแล้วก็ไข่ทุกวันวะนะ ข้อที่สี่หลวงเนอะ ข้อที่สี่นะ มีคอเลสเตอรอล แล้วก็ความดันโลหิตสูงกว่าปกติเล็กน้อย ถ้าเอาเข่าล็อกตุลุงเนี่ย ตุลุงความดันสูงนิดหน่อยนะ สูงนิดหน่อย ถ้าเอาเข่าล็อกอะ มันไปตามวัยตุลุงนะ หมอเปิ้นบอกให้ตุลุงนะ มันไปตามวัย มันจะปกติเหมือนเฮาหนุ่มๆ มันไปมี เนี่ย ก่อนหน้าตาตุลุงนะ ตาหวานใหญ่ ว่าเดี๋ยวนี้เป็นจั่งใด มันก็ต๋ามันก็บ่ใค่หันไปเองอะเนาะ ศรัทธาเนาะ ข้อตี้สี่นะ ข้อตี้ห้า สำเน็จเปิ้นว่าหื้อกิ๋นเบียร์ว่ะ เบียร์เนาะ 1 ลิตรว่ะ ดู หรือเบียร์กระป๋องยาวเนี่ย มันมีกระป๋องเส้นกระป๋องยาวกะ หนึ่งหรือสองกระป๋องหั้น ไวน์สองหรือสามแก้ว ดื่มเบียร์แล้วหลอดเลือดจะขยายโต แล้วก็ความดันจะลดลงว่ะ เนี่ย เปิ้นว่าความดันไปสูงนี่กิ๋นเบียร์เนี่ย เยียะก้า ตี้เขาเล่ากั๋นน่ะเนาะ ก็ว่าในข้อคิดนะ เราเริ่มจะส่งเสริมก่อนนะ ว่าเปิ้นกิ๋นเป๋นยาก็ไปฮู้กับเปิ้น ข้อตี้หกนะ ลงเน่อ ยิ่งแก่อยากอายุยืนต้องกิ๋นโปรตีน นี่ มันจะเป๋นโตนะ กิ๋นโปรตีน แปลว่าเนื้อให้เพียงพอ กิ๋นจิ๊นให้เพียงพอว่าลงเอ้ย แล้วก็โดยเจาะเลือดดู นี่มันเป๋นโตฝรั่ง ดูลูกอ่านได้กั๋น กะ คะ กะ คัง อันนี้ปอจะได้อยู่นะ A I B N M I N ต้องมากกว่าสี่อะ แน่ ต้องมากกว่าสี่อะ ลงเน่อ อ้าว ข้อตี้เจ็ดนะ ลงเน่อ ออกก๋ำลังก๋าย เปิ้นว่าออกก๋ำลังก๋าย แขนขายิ่งเดิน สมองยิ่งเสื่อมยากนะ ก็คือหมายความว่า ออกก๋ำลังแขนก๋ำลังขาลงนะ ตุ๊ลุงไปเฝ้าหื้อเขานะ ก็สมมาตร ตุ๊ลุงก็อันยกแขนยกขา ซอยแขนซอยขาอย่างนี้ เป๋นก๋านแบบอยู่ว่างเปล่าอะนะ สุดท้ายก็ถ้วยเมียก็ล้างถ้วย องค์ครัวพุ้นนะ นี่นะ ศรัทธาเน่อ จะไปหื้อโตอยู่นิ่งดูดายนะ หื้อขยับเขยื้อนว่าเคลื่อนไหวส่วนร่างกายของเราเสียบ้าง ข้อตี้แปดนะ ลงเน่อ ข้อตี้แปด ออกก๋ำลังปาก ฮะ ออกก๋ำลังปากก็มี ข้อตี้แปด ให้ออกก๋ำลังปากโดยขยับขากรรไกร เอ๊ะ ขากรรไกรนี่มันใช่ไหม กางนะกั๋นเนาะ ขยับขากรรไกร บริหารขากรรไกร คาราบาวลุยไฟ คาราบาวลุยไฟ เฮาก็นึกว่ามันหยังตี้แข่งกองหลวงปู้นน่ะ ตุ๊บมันบะ บะ บะ เป๋นว่านางควายจี่ว่ะ บริหารขากรรไกร บริหารขากรรไกร มันอยู่ มันจะมาโดยกองนะ ก๋านมีกองแข่งตี้ไหนมันจะมีนะ คนขายก็หนวดว่อง หนวดว่องอันนี้ ตุ๊ เอา ตุ๊ไหม เอาไหมเนี่ย บริหารเขี้ยว ออกก๋ำลังปากนะ ลงเน่อ คือขยับก๋าน ด้วยก๋านขยับขากรรไกร กระตุ้นเลือดเลี้ยงสมองขึ้นมากกว่า เร่งสมองมากขึ้น กระตุ้นเลือดเร่งสมองมากขึ้นนะ ลงเน่อ เคี้ยวหมากฝรั่งว่าหั้น แล้วก็ใค่หัวดังๆ ว่าหัวเราะ หื้อมันทำหื้อสมองเสื่อมจ๊าลงเนี่ย ใค่หัวลงเนี่ย ไปใค่หัววันค่ำนะ ก็จะส่งสวนปรุงเนี่ย ใค่หัวปิ้นเตือกะ แล้วก็ข้อตี้หกนะ ตี้เก้าแล้วกะ ข้อตี้เก้า อย่าอยู่คนเดียวนะ อยู่คนเดียวเหงาจัง อยู่คนเดียวมันเหงานะ ลงนะ จะไปอยู่คนเดียวเดี่ยวโดด อยู่คนเดียวระวังความคิด อยู่ร่วมมิตรระวังคำพูด อย่าอยู่คนเดียวหาเปิ้นมาอู้มาคุย อย่านิ่งเฉย อย่าอยู่นิ่งเฉย หาหยังทำตลอดเวลา เนี่ย หาหยังทำตลอดเวลา อย่าหื้อซึมเศร้าอยู่คนเดียว อย่าดูทีวีคนเดียวบ่อยๆ โดยบ่ขยับร่างกายแขนขาเด้อ หั่น จะไปผ่อโทรทัศน์มึนว่ะ แล้วก็หื้อขยับแขนขาติ๊กๆ ผ่ออันโทรทัศน์ก่อน มันก็ผ่ออย่างเปิ้นผ่อมวยนะกะ ปุโต อ้อ อ้อ เอา คนเปิ้นลักสายครับพุ้นเนาะ คนเฒ่านะ ถ้าเป๋นนักมวยเก่านะ ปุโต มาปิดตีนปิดมือกับเปิ้น กับเปิ้นตีกับมันฮับอะนะ เอา มันมีการ์ดด้วย เอาการ์ดเข้าบังเนี่ย มันจะฮื้อก็มีมั้ยหรอ เอ๊ะ ใส่อารมณ์เกินไปเนี่ย คนเฒ่าเนี่ย อ๋อ มวยนะ หมายความว่า รุ่นอะ ข้อตี้ 10 ต่อไปนะ เราได้มี 11 ข้อนะ เดี๋ยวจะจบละ ข้อตี้ 10 นี่ ยิ่งอารมณ์รุนแรง ยิ่งกระตุ้นสมองเนอะ บ่หื้อเสื่อมง่ายๆ นะ เจอเรื่องหัวเราะ ก็หัวเราะติ๋มตี้ ว่าใค่หัวติ๋มตี้นะโลงเน่อ กั๋นเจอเรื่องขำขันนี่นะ เจอเรื่องเศร้าก็หื้อร้องไห้ออกมาดังๆ นะ ไห้ดังๆ โลงเน่อ ไห้ดังๆ บับ จะป้องกั๋นสมองเสื่อมได้จะดีนะ ดีกว่าการฝึกสมองเสียอีกนะ เออ นี่นะ ศรัทธา อ้าว ข้อตี้ 11 สุดท้ายโลงเน่อ อย่าปล่อยหื้อประสาทสัมผัสทั้งห้านะ ตา หู จมูก ลิ้น แล้วก็ผิวหนัง เฉื่อยชา ต้องฮักษาหื้อสดใสตลอดเวลา นี่ ต๋าก็ดี หูก็ดี จมูก ลิ้นก็ดี ผิวพรรณวรรณะเนี่ยก็บำรุงไว้นะ บำรุงไว้ หื้อมันเฉื่อยชาจ้ะ ก็หมายความว่าหื้อมันอยู่กับเฮามันเมินหน่อยอะ ทั้งหมดข้างต้นนี้ ทำเต๊อะ ว่าเปิ้นว่านะ ทำเต๊อะ ดีต่อตนเอง บ่เป๋นภาระของลูกของหลาน และก็ประเทศชาติในอนาคต คืออนาคตต่อไป จบ ศรัทธา ขอบคุณแม่เดือนเพ็ญ ทิมหว่างเน่อ เข้าท่าเน่อ นี่นะ เข้าท่าเหมือนกั๋นเน่อ ก็เป๋นคติธรรมนะ ญาติโยมตังหลายก็มาเผยแผ่กั๋นไป เผยแผ่หื้อศรัทธาได้ยินได้ฟังกั๋นไปเอี้ยนะ เอ้า พุทธิธรรมคนเดิม อันนี้ก็มาแถมเรื่องนึ่งเน่อ ศรัทธาเน่อ ฟังไว้เต๊อะเนาะ ฟังไปหลับไป หลวงเดี๋ยวจะเตะธรรมอยู่นะ อู้เรื่องกรรมเรื่องเวรนะ กรรมมีจริงเหรอ ก็หามีก้า กรรมนี่ก็คือหมายความว่า การกระทำของเฮาน่ะ ทำกรรมอย่างใดต้องได้รับผลเช่นนั้นนะ กัลยาณกาลี กัลยาณัง ปาปกาลี จะ ปาปกัง หมายความว่าทำดีก็ได้ดี ทำชั่วก็ได้ชั่ว ปลูกพืชเช่นไรก็ย่อมได้ผลเช่นนั้นนะ กรรมนี่บ่หลงเจ้าเนาะ ศรัทธานะ บ่หลงเจ้า มันจะมาตอบแทนตลอด กรรมนี่เป็นคำกลางๆ เนาะ ศรัทธาเนาะ กรรมดีเรียกว่ากุศลกรรม กรรมขาว ถ้ากรรมบ่ดี อกุศลกรรม กรรมดำนะ กรรมคือการกระทำ อย่างเฮาไปวัดไปวา อย่างวันนี้วันศีลเนี่ยเนาะ เฮาก็ไปวัดไปวา อันนี้กรรมขาวเนาะ นะ อย่าว่าไปก็ไปเล่าขวัญกัน ไม่ใช่นะ ไปก็ไป หมายความว่ากรรมขาวเนาะ ศรัทธาเนาะ กุศลกรรม กฎแห่งกรรมก็ตึงมีนะ อย่างตุ๊ลุงเล่าว่าเนาะ อายุจะยั่งยืนก็เฮาคือบ่เบียดเบียนสัตว์เนี่ยนะ บ่ได้เบียดเบียนสัตว์สิ่งหิ่งห้อย อ้าว กรรมไม่หลงเจ้า ภาษิตคำสอนเนอะ ธรรมะภาษิตคำสอน กฎแห่งกรรมมีจริงแน่ เฮาอาจจะเกยผ่อหันกรรม แต่สิ่งที่เฮาควรตระหนัก ตระหนักนั้นก็ฮู้คือกรรม กฎแห่งกรรม นี่ ตระหนักนะ กฎแห่งกรรม กรรมนั้นมีจริง ชีวิตที่สุขหรือว่าตุ๊กข์อยู่ในตึงวันตึงวัน ก็ล้วนแล้วแต่เกิดมาจากกรรมทั้งนั้นเนอะ เกิดจากมาผลจากภาระการกระทำของเฮาในการกระทำ บ่เกยละเว้นไผนะ กรรมนี่นะ เฮาจะหันได้ว่าบางเตื้อบางทีเนี่ย โอ้ เปิ้นนี่เป๋นคนมีหน้ามีต๋า เป๋นคนมีอำนาจวาสนา ทำไมถึงเป๋นอย่างนั้น ก็คือกรรมอะ กรรมคือการกระทำของเปิ้น ในจาตินี้ก็แล้ว จาติหน้า จาติใด จาติที่แล้ว อันนะ จาติอดีตชาติก็ต๋ามเต๊อะ มันถึงมาตอบแทน มันแตนจาตินี้ มันก็จะมาจาติหน้าทุกภพทุกชาติอะ เพราะว่ากรรมนี่นะ กรรมไม่ลืมเจ้า สะเก็ดกรรมมันจะต๋ามมาอยู่นะ ศรัทธา เปิ้นว่า บ่ว่าไผก็ต๋ามเนอะ กรรมนั้นนะ มันจะตอบสนอง จะเป๋นคนรวยบ่รวย คนจน คนยาก คนจน คนสูง คนต่ำ บ่ว่าคนนั้นเนี่ยจะเป๋นไผ กรรมนั้นก็รอหื้อผล ทั้งบุญหรือบาปเนี่ย การเฮาทำกรรมดีก็คือบุญน่ะ เฮาทำกรรมบ่ดีก็คือบาปนะ ศรัทธาเนาะ หากว่าบ่เก๋งโก๋สิ่งใด แต่จงเก๋งโก๋บาปบุญผลของการกระทำของตัวเองนะ เพราะว่าไผจะมาหับแตนเฮาบ่ได้ โอ้ย แม่เอ๋ย นะ แม่ก็เจ็บมาก็จัดหลายปี๋เนี่ย อุ้มลูกปุกนอนน่ะ เอ้า เป๋นหยังปี๋นี้ ข้อยจะแตนนี่แม่ปีงเนาะ มันก็แตนกั๋นบ่ได้ กรรมไผกรรมมันเนี่ย ศรัทธาเนาะ พองๆ เปิ้นก็ โอ้ย เปิ้นทะลงวิบาก ก็อันน่ะเนาะ มันเป๋นแต่กรรม เฮาก็เอามาปรุงไอ้ตี้เนี่ยนะ หาตางปรุงไอ้ตี้เนี่ย บุญก็ต๋าม บาปก็ต๋าม ผลของก๋านกระทำของตั๋วเอง บ่มีใผตี้จะมาฮับแตนเฮาได้ นอกจากตั๋วของเฮาเอง กรรมบ่เกยหนีหายไปไหน มีแต่จะรอหื้อผลด้วยความยุติธรรม นี่ อย่างตุ๊ลุงว่าเพื่อ กฎหมายนั้นยังหลีกเลี่ยงได้นะ หลีกเลี่ยงก่อก๋านติดคอกติดตารางได้ แต่ นี่ เปิ้นมีแต่นะ แต่ว่ากรรมเนี่ย มันหมายความว่ามันบ่กิ๋นศีลบาตรขาดศีลบุญไผ ถ้ามันแตน มันก็เอาเฮาไปจ๋นได้นะ เรื่องกรรมเนาะ กัมมุนา วัตติ โลโก สัตว์โลกตังหลายนี่ย่อมเป๋นไปต๋ามกรรมนะ กรรมคือก๋านกระทำของเฮา ละต่อไปเอานี่มาว่ากั๋นนี่เกิดนะ ศรัทธาเนาะ เดี๋ยวจะเตสน์ธรรมอยู่นะ วันนี้จะเตสน์ธรรม ศรัทธาเจ้าภาพก็มีอยู่ เอาแต่อู้เรื่องบัว บัวแหลงน้ำก็มี บัวบูชาก็มี ดอกบัวนี่เป๋นสัญลักษณ์ของพระพุทธศาสนานะ ดอกบัวนี่นะ เปิ้นไปปู๋จาพระกานี่ บัว อู้ถึงว่าใบบัวนี่มันมีดีหลายอย่างนะ เปิ้นเอาไปหมกกำหยังก็ได้ ใบบัวนี่น้ำบ่ติดนะ น้ำมาดึงลอยอยู่ต๋ามบุญนั่นน่ะ มันเปะน้ำหอ น้ำบ่เข้าถึงโตมัน บัวนี่มาออกจากโคนตมนะ เปิ้นถึงมีกำพังเพยว่า บัวสี่เหล่า มันมีปิ้นเหล่า ปิ้นเหล่านะเนาะ และอันนี้ว่าบัวนี่เป๋นอาจ๋ารย์ตี้มาสอนเฮาได้ดีมากเด้อ สอนมนุษย์เฮานี่นะ คืออย่างใด หื้อลองสังเกตผ่อว่าใบบัวเนี่ยบ่เกยหันไปตางทิศมืดเลยนะ มีแต่หันไปตางทิศสว่างไสวเนี่ย บัวเนี่ยนะ ใบมันเนี่ยมันจะไปตางมืดนะ มันจะไปตางสว่าง ถ้าตรงไหนมืด มันก็จะบ่หันไปเลย มันบ่วิ่นไปเลย มีแต่จะหนีห่าง ตรงกันข้ามพระอาทิตย์ ก็คือหมายความมารองรับแสงพระอาทิตย์นะ ใบบัวนี่จะหันไปทางนั้นแน่ ตะวันมีตางใดมันก็จะหันเหมือนกับดอกทานตะวันนะเนาะ ถ้าว่าหูหรือว่าตาของเฮาเหมือนกับใบบัว เฮาก็จะมีความสุขเลยทีเดียวแน่ หยังก็ แปลว่าหยังตี้บ่ดีก็บ่หันหูหันตาไปฟังไปดูนะ บ่ไปหันหน้าหันไปผ่ออีกอะนะ บ่ไปผ่อไปกอยหยัง แล้วก็รับฟัง เพราะหรือว่าสิ่งใดๆ ตี้ดีเฮาก็มาฟัง ฟังธรรมะเนี่ย ศรัทธาเนาะ บางพ่องไปผ่อข่าว ผ่อข่าวก็ โอ้ย ข่าวในโทรทัศน์ก็มีก้าฆ่าฟันบั่นแตงกั๋น ใส่ร้ายป้ายสีกั๋น ว่านี่เป๋นสิ่งดีสิ่งเด่น ก็มันนี่มีสัปปะแหละ ลงโทรทัศน์ ตุ๊ลุงลุนะ ตั้งแต่ฟ้าผ่าได้ 2 ปี๋แล้วกะ บ่ได้ซ่อมดู บ่ได้ผ่อโทรทัศน์สักเตื้อ เวลามีเงาทาบทับนะ ใบบัวเนี่ยมันก็จะหนีเลย จะเอนไปตางแสงสว่างตราค้างคาว บ่ใจ้ อันนั้นมันยาดองเหล้านี่ จะหันเอนไปตางแสงสว่างตี้แจ้ง ว่าบ่ยอมรับความมืดเข้ามาครอบงำ แต่จะหันไปทางแสงสว่างตลอดเวลา เนี่ยนะ ถ้าเฮานะ ถ้าคนเฮาเฮนฮู้จากใบบัว คือนอกจากเลิกผ่อ เลิกฟัง แล้วก็ยังพยายามหันจิตหันใจเข้าไปหาสิ่งดี หลีกเว้นจากสิ่งที่ชั่ว หรือว่าสิ่งที่บ่ดี อกุศลต่างๆ ก็มีโอกาสเป็นสุขได้ไปกึ่งหนึ่งแล้ว แน่ ศรัทธาญาติโยมเนาะ แล้วก็อีกครั้งหนึ่งเปิ้นว่ามาจากไหน ก็มาจาก อีกครั้งหนึ่งมาจากการเปลี่ยนความตุ๊กข์หื้อกลายเป็นความสุขเหมือนกับดอกบัวนั่นเองนะ ดอกบัวเกิดจากโคลนตมขี้เปอะขี้โละเนี่ยนะ ศรัทธา ใต้สระน้ำนะ คือเป็นโคลนทั้งนั้น บ่น่า มันหน้าลุงเลยนะ แต่โคลนตมนี่แหละคือเป๋นตี้ทำหื้อเกิดดอกโบได้ เป๋นตี้เกิดหื้อดอกโบได้ ตี้สวยงาม หันแล้วเบิกบานใจ๋ ร่าเริงจื้นอกจื้นใจ๋ ดอกโบนี่มันจะมีความหอมนะ แต่มันมีความงาม หันอย่างนี้แล้วเฮาก็น่าจะพัฒนาตนเองเปื้อสลาดในการเปลี่ยนตุ๊กข์หื้อเป๋นสุขได้นะลูกเน่อ ต่อไปโคลนตมหนาแค่ไหนดอกโบก็สามารถชูขึ้นมาป๊นน้ำได้นะ แล้วก็ถ้าระดับน้ำสูงขึ้น เพราะว่าฝนมันตกหนักเยอะเกินกำไปนะ แล้วก็แม่น้ำมันจะท่วมมาจ๋นมิดใบโบนั้น หรือว่าก้านโบนั้น มันก็บ่ยอมจุ่มน้ำนะ เปิ้นว่า เปิ้นก็จะยืดเส้น ยืดสาย ยืดอันใบนะ หื้อมันป๊นน้ำ ใบโบก็บ่ยอมจะอยู่จุ่มน้ำเหมือนกั๋นเลย แน่ อย่างกำเปิ้นว่า ดอกโบเปียงใด ใบโบเปียงใดก็น้ำก็เปียงอั้นเนี่ยนะ คนเฮาถ้าบ่ยอมจุ่มอยู่กับความตุ๊กข์ บ่ยอมจุ่มอยู่กับความโกรธ ความเศร้าหมองอกหมองใจ๋ชีวิต เฮาก็จะเศร้าหมองไป เฮามาเปลี่ยนชีวิตใหม่หื้อผ่องใสร่าเริงมากกว่า นี่ แล้วก็ถ้าเฮาต้องก๋านฮู้จักยกจิตออกมาจากอารมณ์ตี้หม่นหมองเศร้าหมอง หม่นเล้าเศร้าหมองน่ะ ตุ๊ลุงดอยเปิ้นว่า หม่นเล้าเศร้าหมอง หื้อได้ปอยกออกจากจิตจากใจ๋ ก็จะปลอดโปร่งผ่องใสเน่อ ปลอดโปร่งผ่องใส จะทำอย่างนั้นได้ เฮาก็ต้องหมั่นฝึกฝนหื้อสลาดในก๋านกู้จิตกู้ใจ๋ กู้ออกจากอารมณ์ กู้ออกมาหื้อได้ อย่าหื้อไปจุ่มอยู่กับมัน นี่ จบลงไปศรัทธา บัวบูชา พระอาจารย์ไพศาล วิสาโล วิสาโล นี่ก็ขอบคุณเนอะ อันนี้คุณแม่ทองคำ พรหมมินทร์ จากแม่แตง อินทขิลเนอะ โอ้โห เข้าท่าเนอะ เข้าท่า เข้าท่า ศรัทธาญาติโยมทั้งหลาย ฉะนั้นก็ศรัทธาญาติโยมก็ฟังกันไป มีแถมบทหนึ่งอยู่นะหลวงนะ 144 นะ อันนี้เปิ้นก็บอกว่าอาจารย์ท่านพระครูอภิวัฒนวิกรมส่งมาเนอะ มีข้อคิดนะ ข้อคิดประจำจิตประจำใจของเฮาต้านตังหลายศรัทธา ข้อคิดนั้นก็คือเป๋นข้อคิดตี้ดีนะ เปิ้นก็บอกว่าคนเฮาเนี่ย เวลาผ่อคนอื่นมองคนทั่วไปเนี่ยนะ เฮาจะเอาดีไปใส่เขา เอาฮ้ายไปใส่เขา อันนั้นเนี่ยเปิ้นว่าเป๋นความเคยชินของคนตี้บ่ได้ฝึกจิตฝึกใจ๋ พัฒนาจิตใจ๋เนอะ พระพุทธเจ้าหื้อหลักไว้ว่า เมื่อเวลาเฮาปะเฮาเจอกับใผเนี่ย หลักตี้พระพุทธเจ้า พระพุทธองค์บอกนะก็คือ มีเป๋นข้อ เป๋นข้อ ข้อตี้หนึ่งนะหลวงเนอะ อย่าไปคิดว่าเขาต่ำกว่าเฮา อย่าไปคิดว่าเขาเหนือกว่าเฮา เพราะถ้านึกว่าเขาต่ำกว่าเฮา เฮาจะมีอีโก้ เฮ้ อีโก้นี่เป๋นจะหื้อฮะ จะได้เป๋นคนกลางวะ จะเป๋นคนกลาง กลางคือปุขุนใส่เปิ้นนะกันเนาะ เป๋นคนเย่อหยิ่ง หยิ่งผยองวะ เนี่ย ข้อตี้หนึ่งอะ ข้อตี้สองนี่มีหลายข้อ มีสองสามข้อลง ข้อตี้สองเปิ้นว่า อย่าไปกึ๊ดว่าเฮาเนี่ยต่ำกว่าเขา หรือว่าเฮาสู้เขาบ่ได้เนี่ย เขาเหนือกว่าเฮา ถ้าเฮากึ๊ดอย่างเขา ถ้าเฮากึ๊ดว่าเขาเหนือกว่าเฮา เฮาต่ำต้อยกว่าเขา สิ่งตี้จะเกิดขึ้นกับเฮาก็คือ เกิดปมด้อยเนี่ย เกิดความท้อแท้ในตั๋วของเฮาเอง จะอิจฉาริษยาคนตี้เฮากึ๊ดว่าสูงกว่าเฮา นี่ จะไปประมาท ประมาทไผประมาทได้ อย่าประมาทตนเองนะ สาม สมมุติว่าเปิ้นใจ๊เฮาทำอย่างนั้นนะ โอ้ มาเอี่ยของเล็กน้อยนะ ได้กะ ได้กะ เอี่ยนะ เฮาว่าได้ไว้ก่อนนะ ข้อตี้สาม อย่าไปกึ๊ดว่าเฮากับเขาเนี่ยเสมอกั๋น ถ้าเฮากึ๊ดอย่างกับเขา อย่า เฮากึ๊ดว่าเขากับเฮานี่เสมอกั๋นนี่ ก็จะทำหื้อเกิดก๋านแก่งแย่งชิงดีชิงเด่นเอาชนะซึ่งกั๋นและกั๋นไปว่ะนะ แล้วพระพุทธองค์หื้อเฮากึ๊ดหยัง ก็คือข้อตี้สี่นะเด้อ ข้อตี้สี่นะ ข้อตี้สี่นี่ หลักตี้พระพุทธเจ้าหื้อกึ๊ดก็คือ ทุกคนเป๋นเปื้อนร่วมตุ๊กข์ เกิด แก่ เจ็บ แล้วก็ต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น นี่ ทุกคนมีกรรมเป๋นของตนเอง เขาเป๋นคนตุ๊กข์อยู่แล้ว เฮาก็ตุ๊กข์อยู่แล้ว ฉะนั้นเฮาอย่าไปเพิ่มตุ๊กข์หื้อแก่กั๋นและกั๋นอีกเลย เอาข้อตี้สี่นั้นเน่อนะ มาเป๋นข้อคิดของตนเอง จะทำหื้อเฮาเนี่ยผ่อหันสัจธรรมได้ มันจะเป๋นเช่นนั้นเองนะ มันก็เป็นเช่นนั้นเอง เปิ้นว่า อันตี้จริงแล้ว พระพุทธองค์ก็ได้บอกตางแห่งความสุขมาบ่ต่ำกว่า 2,500 ปี๋มาแล้ว ศรัทธา แต่คนเฮาเนี่ย 95 เปอร์เซ็นต์นี่ตี้นับถือพุทธศาสนาเนี่ย แต่ก็ยังส่วนมากก็ยังบ่เอากำสอนของพระพุทธเจ้ามาใจ๊เปื้อหื้อเกิดความสุขกับตนเองเลยนะ จบลงไป ศรัทธา อันนี้ของเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมเนอะ เอาละ ศรัทธาญาติโยมเนาะ มีแหมหลายอยู่ แต่ว่าตุ๊ลุงจะว่าธรรมกั๋นเนอะ วันนี้จะว่าธรรมมรดกธรรมปื้นเมืองนะ เอาอ่านเจ้าภาพไปก่อนเนอะ ก็มีคุณโยมพัฒนันท์ วิจิตรไพศาล แซ่ตั้ง เปิ้นบริจาคกัณฑ์เทศน์มาหนึ่งซอง ขอบคุณเนอะ โยมพัฒนันท์นี่เปิ้นมีร้านก๊านะ ของแล้วนี่เปิ้นก็ถวายกดหื้อตุ๊ลุง แม่กรกมล เขยกลาง บ้านดอยน้อยพัฒนา ตำบลหนองหาน อำเภอสันทราย อันนี้ก็เป๋นเจ้าภาพกัณฑ์เทศน์แถมหนึ่งซอง อุทิศบุญกุศลไปหาคุณพ่อลำพอง คุณแม่ผิน ยิ้มเขียวเนอะ ตี้ล่วงลับดับขันธ์ไป ก็เกมน้ำหยาดไว้เนอะ แล้วก็มีคุณแม่กิมหลัน แม่กิมหลันนะ ดวงสว่างนี่ก็ฮะเนาะ กาน้ำกาไฟหนึ่งซองเนอะ แล้วก็ยายศรีวัน สายวงอินทร์เนี่ย บ้านเลขที่ 266 บ้านโป่ง หมู่ 4 ตำบลตาวังตาล อำเภอสารภี จังหวัดเชียงใหม่เนอะ ร่วมทำบุญหนึ่งซอง กัณฑ์เทศน์กัณฑ์ธรรม ถวายตุ๊ลุงยองชัยวัฒน์ อันนี้แม่ศรีเนี่ยนี่ แม่ศรีไม้ก็ฮะเนาะ มาจากอันต้นม่วงใต้ ดอยสะเก็ดเนอะแม่ ดอยสะเก็ด ดอยสะเก็ดนะ อันนี้อันตี้เฮาไปกิ๋นสลากนะนะ ดอยนาแก้วเปิ้นมอบถวายตุ๊ลุง ยื่นซองกั๋นตี้หั้นนะ ตุ๊ลุงก็มาอ่านไว้เนี่ยเนอะ แม่จันทิพย์ แสงทอง แม่จันทิพย์นี่จังซอเก่าโลนะ หนึ่งซอง กัณฑ์เทศน์กัณฑ์ธรรม แม่หล้า ธรรมชัย บ้านโป่งตอง บ้านโป่งป่าตองเนอะ แล้วอันนี้เขียนถวายตุ๊ลุงยองอย่างเดียวเนี่ย บอกจื่อวะน่ะ แม่ทองคำ พรหมมินทร์ อันนี้ก็เจ้าภาพตี้เฮาอ่านก้อน อ่านคติธรรมเปิ้นเจ้า เปิ้นอยู่อินทขิลแม่แตงเนาะ ทำบุญกับตุ๊ลุง อันนี้แม่บัว แม่บัว พรหมสะอาด บ้านดวงดี ตำบลป่าป้อง อำเภอดอยสะเก็ด เชียงใหม่เนอะ ฝากน้ำพริกมาด้วย นายนำศิลป์ นางสายหยุดเนอะ นางสาวสิริญญา ธาราธารกุลวัฒนาเนอะ บ้านป่าตึงน้อย ดอยสะเก็ดเนอะ นี่ก็หนึ่งซอง นางเพียรทอง นี่กันเนาะ เออ เนอะ นางเพียรทอง เพียรทอง เพียรทองนะ พรหมคำทิพย์เนาะ นางสาวหทัยรัตน์ นี่พร้อมโดยครอบครัวนะ ร่วมทำบุญบ้านแม่ฮ่องไคร้กันยังอะ ใช่กะ ก็หนึ่งซองเนอะ ตุ๊ลุงอ่านหนังสือยากเหมือนกันนะ แล้วลมทำบุญก็ไม่มี แม่แสงจันทร์ สมรูป แม่แสงจันทร์ สมรูป นางสาวภัทรวดี สุดาคำ น้องการ มาจากบ้านป่าค้า หมู่ 4 วะ ทับ 65/2 อำเภอดอยสะเก็ดเด้อ ทำบุญตานน้ำตานธรรมวันนี้ไปหาปอเกิดแม่เกิดเตวบุตรเตวดาเจ้ากรรมนายเวรสัพเพสัตตาทั้งหลายด้วยนะ เดือน 12 แล้วก็มีแม่จันดี สุขเจริญเนาะ แม่จันดี สุขเจริญ สันนาเม็ง พี่น้องสันนาเม็งฟังอยู่เหรอ กาน้ำกาไฟตุ๊ลุงยองหนึ่งซองเนาะ และแม่ศรี เสร็จธุระ ธุระเสร็จ ดอยสะเก็ดเด้อ เสร็จธุระแล้วก็มาเนี่ย วันนั้นป้าก็เสร็จธุระแล้วก็มา นามสกุลเปิ้นธุระเสร็จเด้อ แม่ศรีนี่นะ เปิ้นฟังตึงวันว่า แหมหนึ่งซองกั๋นเตศน์กั๋นธรรม ปอไล แม่บัวผิน ใจวงแก้ว อันนี้ปากตางสามัคคีเนี่ย ป้อแก่วัดนะเนี่ย ม่อนฤๅษีเนอะ ปอไลนี่เปิ้นเป๋นป้อแก่ เป๋นไวยาวัจกรวัดม่อนฤๅษีตวย แม่คำปัน แสงคำเนี่ย หนึ่งซอง บ่ฮู้ว่าอยู่บ้านใด อันนี้ก็เป๋นรายจื่อรายนามเนอะ ศรัทธาตี้เปิ้นเป๋นเจ้าภาพกั๋นเตศน์กั๋นธรรมวันนี้เนาะ เอาละ ว่าธรรมกั๋นนะ ตู้ไว้ไปอู้นักอ่ะ เดี๋ยวก็ถ้าฮับปอนนะลงเนอะ เจ้าภาพตังหลาย ตึงหลวงตึงหลาย ตึงศรัทธาญาติโยม ตึงบ้านตึงจองอ่ะนะ ก็เดี๋ยวจะเตศน์ธรรม วันนี้ขออัน ป้อหนานพรหม ป้อหนานพรหมพิริยะ พี่หนานพรหมพิริยะปุ้นน่ะ สันทรายคลองน้อย อาราธนาธรรมกันเนาะ ฟังธรรมนะลงเนอะ พรหมมาเลยตนอกแอ่น ภาพต้องเต้นวิมานทอง ธรรมอันใดดีทะละทะลอง ตามกองแห่งนักปราชญ์ผู้ข้าน้อยนาฏ ก็ขออาราธนาธรรม ธัมมังปัจจังอาราธนังกะโลมะ อันละเหมือนกันเนอะ ผู้จารย์ไม่อายฟังนี่นะ ฟังไปหลับไปนะลงเนอะ ธรรมก็ธรรมกล่อมนะ นิพพานสูตรนี่ มันง่ายกินบ้อมหน่อยเนาะ ก็เดี๋ยวก็มาอู้มาจ๋ากันแถม มาตักตังลายแถมเองกันเนาะ อ้าว จะเตศน์ธรรมกันเนอะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อะนาถะปิณฑิกัสสะ อาราเม อะถะโข สาวัตถิยัง วาสิโน มะนุสสะ สะกะกามิโน โหตุ สาธะโว ดูราสะปุริสะตังหลาย อิตัง สุตัง อันว่าสูตรอันนี้จื้อว่านิพพานสูตร อันต้านมหาเถรเจ้า ได้สดับรับฟังมาจากมุขทวารจักขะอุบแก้วแห่งพระตน ผ่านแผ้วสัพพัญญูแล้วก็นำมาสำแดง แก่มหากัสสปะเถรเจ้า เมื่อเข้าผสมชุมนุม เมื่อยังสังคายนาธรรมวันนั้นว่าดังนี้ ภันเต ข้าแก่มหากัสสปะเถรเจ้า อันว่าพระปิ่นเกล้าโพธิญาณ เมื่อยังทรมานอยู่ในป่าเจตวัน โผดบรรณาสัตว์สี่หมู่ในตี้อยู่ท่ามกลางสงฆ์ ว่าดังนี้ สีลัง นะมะ กัตตะปัง สีลัง นะมะ รักขิตัง เมตตา กรุณา มุทิตา อุเปกขา นะมะ กัตตะปันติ ภิกขะเว ดูราภิกขุตังหลาย ปุญญังนามจื้ออันว่าบุญตังหลาย ปันติเตนะ อันผู้มีภัยอย่าเปิงกระตำแต๊แล สีลังนามาจื้ออันว่าศีลนี้ ผู้มีภัยอย่าเปิงรักษาหื้อมั่นคงแต๊แล อันว่าเมตตา กรุณา มุทิตา อุเปกขา ผู้มีภัยอย่าเปิงจ๋ำเริญภาวนาแต๊แล ภิกขเว ดูราภิกขุตังหลาย เหตุดังลือแล พระตถาคตะกล่าวว่า หื้อตานรักษาศีลและภาวนาอันจา หิด้วยมีแต๊แล สัตตานามาจื้ออันว่าสัตว์ตังหลายในโลกย่อมวิปโยคแปรปรวน สัตว์ตังมวลตี้มาบังเกิดเอาก๋ำเนิดในสงสาร บ่สุขสำราญมันเตี้ยง ฮู้ความเหงี่ยงไปมา ย่อมมีชราแก่เฒ่าแก่ แล้วก็ต๋ายไป ประก๋านนึ่ง ไผบ่อาจกฎหมายฮู้ได้ ยังปี๋เดือนวันยามต๋าย เต้ามีแต่องค์มุนีนายสัมมาสัมพุทธเจ้า และอริยสงฆ์โคตรเหง้าอรหันตา เหตุนี้ต้านผู้มีพญา จงพิจารณาหื้อถี่หื้อฮู้แจ้งตี้อันเป๋นแก่นสาร คือสาระเข้าของใจ๋เตตาน เปื้อตัดมัจเฉรธรรมกำตานี อันจักได้เป๋นตี้อุปถัมภ์ เป๋นปาไทยยังคือเข้าห่อเป๋นเสบียงต่อตังไป คงควายหาปัจจัยตังสี่ หื้อแม่นตี้กองธรรม อย่าโลภอำนำมาจกจ่าย อย่าฆ่าสัตว์ตัดจีวิตง่ายเมื่อตูนตานะ ตกแต่งหื้อดีงามประณีตต๋ามจารีตกองธรรมนั้นเตอ ประก๋านนึ่ง อันหื้อเอาแก้วเจ้าตังสามเป๋นตี้เปิง บทล่ำเปิงนั้นว่า พุทโธเมนะโถ ธัมโมเมนะโถ สังโฆเมนะโถ ดังนี้ไปใจ๋ใจ๋เตอ ภิกขเว ดูราภิกขุตังหลาย ปุคคละผู้มี ผู้ใดมีศีลห้า ศีลแปด ศีล 10 หากรักษา ภาวนาไปใจ๋ใจ๋ ก็จักมีอานิสงส์ได้ห้าประก๋าน ดังพระจินนามานหากเทศน์เทศนาไว้ว่า สุขังสุปาติ สุขังปาติปุญจติ ปาปะกังสุปีนังปัสสติ มนุสสานังปิโยโหติ อมนุสสานังปิโยโหติ เทวตารักขติ นัสสะอัคคิวา วิสังวาตุวุตัง จิตตังสมาธิยาติ มุขวรรณโณ วิปัสสิตาติ อัสสะมุลลาเหกะลังกะโลติ อุตตะเร อุปาติวุจจาวิจจันโต พรหมาโลกุปะโกโหติ อัฏฐกถาอันนี้อานิสงส์จีจาคาย ว่าปุคคละผู้หนึ่งผู้ใดเอาเมตตาเป๋นตี้เปิ้งอาศัย จ๋ำเริญจุคืนวันบ่ได้ขาดกั๋น ยามหลับก็เป๋นสุขเหลือหลาย ตื่นขึ้นมาก็สบายจมเจิญ บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้ห่มรักใคร่ ฝูงผีปีศาจน้อยใหญ่ ปิยาแปงเตวดาเตียมแฝง วงแวดเฝ้าไฟยาพิษและหอกดาบนั้นเล่า บ่ฆ่าหื้อต๋าย จิตใจ๋มุ่งหมายเป๋นสมาธิ ได้เลี้ยวด่วนใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระทำกาละมรณาต กันสมปานยังบ่อาจถึงมรรคผลผล ย่อมมีจั้นพรหมเป๋นตี้ไปบังเกิด อันนี้เป๋นอานิสงส์อันล้ำเลิศแห่งเมตตาเอกสถา รวม 11 ข้อกล่าวโดยอันเป๋นตี้ย่อปอเข้าใจ๋ความก็มีด้วยประก๋านดังกล่าวมานี้แหละนา นิพพานะสุตตัง นิฏฐิตัง กิริยาอันเตสนายังธรรม นิพพานสูตรก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้วศรัทธาญาติโยมตังหลาย ใค่บอกไหมกะฮะ มันเป๋นธรรมกล่อมนี่หลวงก่อ ตัวยะเตนี่แม่หน่อยเลยก็มันจบแล้วนี่ มันจะธรรมยาวนะ ธรรมฉบับถุงย่าม มันจะมีอยู่สองอย่างนะ ธรรมเก่ากับธรรมใหม่ลงเนอะ อย่างธรรมมหาวิบากนี่อันเก่านี่ยาวเนอะ กระตุ้มปีกกันนะ แล้วมารุ่นใหม่นี่มันจะใบแนวเดียวกัน มันก็แซ่นนะ ศรัทธาเนาะ ก็เปียะได้อานิสงส์แล้วดู ต้านธรรมมา ต้านธรรมหื้อปอหื้อแม่นี่ เปิ้นว่าหื้อต้านธรรมนิพพานสูตรนะ อย่างนางเอ๋ยนางอีน่ะ สองปี้น้องต้านหาปอหาแม่ ตี้อยู่ทะลงป่าจ๊าปู้นนะ ต้านธรรมาลัยโผดกำอย่างก้านี่ก็ต้านได้สัพพะโทไปนะ ศรัทธาเนาะ ก็มรดกธรรมก็จบลงไปนะ ธรรมนิพพานสูตร เอาปอนนี่ก่อนเด้อ เอาปอนตึงหลวงตึงหลายนะ ศรัทธาเด้อ ตุ๊ลุงจะปันปอนโวหารสักหน่อยนะ ลืมไปแล้วก้าเนาะ เอวังโหตุ ดีและ อัจจะ ในวันนี้ก็หากว่าเป๋นวันดี สลีสุปมังคละคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีมูลศรัทธาตังหลาย ก็ได้ปากั๋นฉลองขงขวาย ตกแต่งแปงพร้อมน้อมนำมายังมัธุบุปผาราชา ดวงดอกข้าวตอกดอกไม้ พร้อมกับธรรมเตสนา กิลานะปัจจัยไตยวัตถุตานตังหลายมากมวลฝูงนี้มาเป๋นตาน ว่าสันนี้แต๊ดีหลี เปื้อว่าจักขออุทิศแผ่กุศลนาบุญตาน ไปหายังเหล่าญาติกาวงศา ป้อแม่ปู่ย่าตาทวดตังหลาย ตี้เขาเจ้าตังหลายได้ล่วงลับดับขันธ์ไปสู่ปรโลกไปนาร้อน หากว่าเขาเจ้าตังหลายได้วางจิตใจ๋ อาลุมอาลัยไปบ่จ้าง ได้ไปตกต้องหว่างอยู่ในระหว่างประตูจตุระอบาย ได้ไปกลับกลายไปเกิดเป๋นผีและเปรตทุกขเวทเวทนา อย่างใดก็ดี ก็ขอกุศลอันนี้จุ่งได้ไปรอดไปเถิงเถิงตัน แม่นว่าไปจุดจอดรอดเถิงเมื่อเจ๊า ขอปิ้นข้าวงายไปฮอดเมื่อควาย ขอกลับกลายปิ้นข้าวตอน แม่นว่าไปจุดจอดรอดเถิงยามตอน ก็ขอกลับกลายปิ้นแก้วปิ้นแสงไปฮอดยามแลง ขอกลับกลายปิ้นแผ่นเสื้อแผ่นผ้าไปรอดเมื่อลา ขอหื้อปิ้นข้าวติ๊บน้ำติ๊บภาชนะ 10 ประก๋าน หื้อตนตั๋วเขาเจ้าตังหลายได้กิ๋นได้บริโภค ได้ปิ้นข้าวติ๊บน้ำติ๊บ ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ หื้อได้เสวยความสุขในสัมปรายภพนั้นจุ่งจักมี บุญกุศลอันนี้ก็ยังมีนักหนาปาปาน ก็ขอปิ้นผลสะท้อนย้อนมาสังพิทักษ์ปกปักฮักษายังมูลศรัทธาตังหลาย อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน มีโจคมีชัย มีอนาคตรุ่งโรจน์แจ่มใส อยู่ก็หื้อมีชัย ไปตางใดก็หื้อมีโจคมีลาภ ผ่าแป้ข้าศึกศัตรูหมู่มารตังหลาย หื้อได้เจริญไปโดยจตุรพิธพรชัย อันมีอายุวรรณะสุขะพละนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ตามนัยยะบาทคาถาบาลีว่า ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา โส ยะติ ธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬาราภะลัญจะ ภิกขูนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 ไปบ่ไหวสักคน ก็ไปเป๋นหยังตั๋ว ก็ปันปอนลอยอะ กว่าลอยๆ เน่อ ป้อเล้งณรงค์เน่อ ลืมเอ่ยจื้อไป ป้อเล้งณรงค์ กิตติวงศ์ จากเซนต์ตุดมือ ปู๋จาธรรมตลอดพรรษา ตลอดปี๋นะ ดูเน่อ ตลอด 3 เดือน เอาปอนกั๋นไปเรียบร้อย ศรัทธาญาติโยมตังหลายเนาะ วันพูกตุ๊ลุงก็มาแถม พูกนี้จะซอธรรมมาเตศน์อยู่ แล้วก็พูกนี้จะเป๋นวันเสาร์นะลุงเนาะ เฮาก็จะมีก๋านกิจกรรมยกวัดมาบ้าน ยกวัดมาบ้านก็หมายความว่าเฮาจะมีก๋านโยงขันแก้วตังสาม โยงพระเจ้า โยงขันข้าว โยงหยังอี้กะ ใส่บาตรหยาดปกกั๋นนะ จี๋ธูปจี๋เตียน แล้วก็ไหว้พระฮับศีล อิตังยังกิจจิเนี่ยนะ ศรัทธาเนาะ นะ ซึ่งวันนี้ก็เป๋นวันพระวันศีลเนาะ บางคนก็ลุกตื่นจืนขึ้นมาแล้ว หุงข้าวเป่าไฟ ทำหุงหาอาหาร ทำสำรับกับข้าว เปื้อว่าจะไปวัดไปวากั๋นนะ วันนี้เดือน 12 ขึ้น 8 ค่ำ ออก 8 ค่ำนะลุงเน่อ ศีลหน้านี่จะเป๋นวันเดือนเป็งแล้วนะ วันนี้ก็เป๋นวันศีล มีหลายๆ วัดตี้เปิ้นจะกิ๋นจะตานกั๋นนะ วัดพระธาตุดอยน้อยก็วันนี้เน่อ ลืมประกาศ ประกาศกั๋นเปิ้นนะตุ๊ แต่บ่เป๋นหยัง วันนี้ก็จะตานสังธรรมดาธรรมดาเนี่ยนะ ตุ๊เจ้าก็ 20 ป๋าย เกือบ 30 เหมือนกั๋นนะ 30 ป๋ายก็รวมกั๋นตึงตุ๊ลุงก็เป๋น 60 ปู้นกะนะ เป๋น 60 ปู้นเนาะนะ ฉะนั้นก็ศรัทธาญาติโยมเนาะ อ้าว เวลายังเหลืออยู่ ตุ๊ลุงจะเล่าแถมเรื่องนึ่งนะ ศรัทธา เสนอในท้องเรื่อง พระโลลุทายีผู้โง่เขลา นี่ ลองฟังก่อนเน่อ เกยฟังเกยเล่าแล้วนี่เนาะ พระโลลุทายีนี่แสดงธรรม เปิ้นเป๋นตุ๊เจ้าแสดงธรรมบ่เข้ากับเรื่องตี้เขาไปงานนั้นๆ สักหน้อย อย่างเช่นว่า โอ้ ไปงานศพเนาะ ก็ยังเล่าเถิงเรื่องเกิดแก่เจ็บต๋าย อนิจจัง ทุกขัง อนัตตา ของร่างก๋ายชีวิตของบ่แน่นอนเนาะ ก็ขึ้นเตศน์ไปหื้อเรื่องอื่นว่ะนะ ก็บ่เข้ากับก๋านกับงานศพหื้อสักหน้อย บ่พรรณนาเถิงผู้ต๋ายว่า เปิ้นเกยทำบุญสร้างกุศลมา ก็บ่กล่าวอะ และเวลาเปิ้นนิมนต์ไปงานสวดมนต์เนาะ ก็ เมื่อควรสวดอย่างนึ่ง หน้าตี้จะสวดอย่างนึ่ง สมมุติว่าเปิ้นขึ้นเฮือนใหม่นะ หน้าตี้ก็เปิ้นก็สวดสืบชะตากะ อินทะจาตา มะจาตา มุจาตา ตุ๊เจ้าเปิ้นสวดได้ดีอะ อินทะจาตา มะจาตา มุจาตา ก็ขึ้นสวดไปตางสืบชะตาว่ะ สวดไปตางไหน กุศล สวดไปตางงานศพว่ะ นั่น เปิ้นขึ้นเฮือนใหม่นี่เปิ้นสืบชะตา อินทะจาตา ธัมมะจาตาเนาะ โอ้ คือว่า กุศล มันเป๋นมงคลนี่ ไปสวดงานศพไป ปรากฏว่า พระภิกษุตังหลายก็ปากั๋นไปติเตียนเปิ้น ติเตียนนินทาเปิ้นเอง เนี่ย โตเป๋นพระเถระผู้ใหญ่อะ ยังบ่สวดเข้ากับงานเปิ้นนี่น่ะ พระพุทธเจ้าก็ฮู้ ทรงทราบด้วยหูทิพย์นะ ทิพยจักขุ ฮู้ด้วยต๋าทิพย์ หูทิพย์ ก็เลยตรัสว่า เมื่อก่อนนี้เขาก็เกยเป๋นอย่างนี้มาเก่าเน่อ คือในเมื่ออดีตชาติปางก่อนนะ เปิ้นเกิดมาเป๋นพราหมณ์ชาวนาคนนึ่งว่ะ มีลูกบ่าวลูกป้อจาย ลูกบ่าวลูกป้อจายนั้นก็ เขาก็ได้ไปเป๋นมหาดเล็ก มหาดเล็กคนโปรดของพระราชากรุงปาราณสี นี่ อยู่หั้นมาวันนึ่งเน่อ โงของคนเฒ่านี่ก็คือมาต๋ายไปหื้อโตว่ะ โงมีสองโต โงไถนาน่ะ ต๋ายไปหื้อโต ยังเหลือเพียงโตเดียว ก็เลยบอกว่า ลูกๆ ถ้าลุกเข้าไปในโฮ่ในเวง ในวังนะ ก็ขอต่อพระราชากะ ของงัวบ้างอีปอมสักตัว มันไปกูกะหลากั๋นน่ะ ไอ้นะ ลูกก็กั๋วว่าจะเป๋นก๋านบ่ดี จึงบอกกับหื้อบิดาว่า หื้อปอว่า เออ ลูกบ่ขอละ หื้ออันบิดาหื้ออีปอไปขอเองเต๊อะว่ะ อีปอไปขอคนเดียวเต๊อะว่ะ ก็ปอก็เลยบอกว่า โอ้ ก็อีปอมันจะเกยเข้าในโฮ่ในวังสักเตื้อ บ่ฮู้ว่าใผเป๋นใผ บ่ฮู้จักกราบทูลว่าอย่างใดอะ ลูกก็จึง ลูกบ่าวของเปิ้นจึงปาไปป่าเหียว ป่าเหียวคือป่าจ๊านะ ไปอีปออยู่เฮือนเนี่ย คนหลายดีอายเปิ้น ไปป่าเหียวไป เนี่ย เอาไปป่าเหียวปุ้น แล้วทำหุ่นฟางหุ่นหญ้ามาว่ะ มาสมมุติ ปอนี่เนอะ สมมุติว่าอันนี้เป๋นพระราชา แล้วก็อันนี้เป๋นพระอุปราช อันนี้เป๋นเสนาอามาตย์นี่กั๋นเนาะ ตั้งไว้ต๋ามลำดับเด้อ นะ แล้วก็สอนหื้อฮู้กับก๋านเข้าก๋านออกเด้อ ก๋านอู้ก๋านจ๋าหลายวันเด้อ ศรัทธา หลายๆ วันอยู่ สอนทั้งกำสอน เปิ้นว่าทั้งสอนกำทูลขอหื้อว่า กำว่าอี้เน่อปอเน่อ เอา ข้าแต่พระราชาเจ้า พระองค์เจ้า ข้าพระองค์นี่มีโคอยู่สองโต อี้นะ มีโคหรือว่างัวอยู่สองโต แต่มันต๋ายไปเหียโตเนี่ย ใส่ล้อก็มีกูกะลา ขอจุ่งได้พระราชทานแหมสักโตเถิด ขออันงัวพระราชทานให้ข้าพเจ้าแหมสักโตเถิด อี้นะ ว่าอย่างอี้เน่อปอเน่อ อี้นะ ว่าอย่างเฮาสอนนี่เน่อ อี้นะ สอนกั๋นต้องกั๋นทูล สอนกำต้องกำทูลนี่ อยู่ได้อยู่สัก 1 ปี๋อะ พุทโธ สอนได้ปี๋น่ะ ดูศรัทธา เมื่อหันว่าอีปอนี่ซ้ำซองของดีแล้วบ่ อี้นะ จึงสั่งว่า ป้อ ป้อ วันพูกนี้ปอถือเอาเครื่องบรรณาการเหล่านี้เนี่ย แล้วเข้าไปเฝ้าพระราชา ลูกก็จักยืนอยู่ตี้เฝ้าหั้นน่ะนะ มันไก๋แหละอี้นะ แล้วก็ทูลขอต๋ามตี้เฮาสอน ตี้ลูกสอนนั่นเน่อ อี้นะ เมื่อสั่งเหน็บเก็บห้อยปอแล้วก็ลากลับเข้าในวังเน่อ เจ๊าวันต่อมาพราหมณ์ก็เลยถือเอาเครื่องบรรณาการแล้วก็เข้าไปเฝ้าพระราชา พระราชาก็เลยตรัสเรียกว่า อ้าว ลุง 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 มาตางนี้ มาตางนี้ เอกะ มาตางนี้ ต้องก๋านอะหยังกะ จุ่งบอกมา ว่า พระราชาถามนะ ก็เลยทูลว่า โอ้ ข้าพระบาทไท้นะ ข้าแด่พระราชา โคของข้าพระองค์นะมีอยู่สองโตเนี่ย ต๋ายไปเสียหนึ่งโต ขอพระองค์ทรงอนุมัติ มันอู้ไปเลยอะเนาะ ทรงอนุมัตินะ ขอนะ ขอมันสักโตเลยนะ เถิดพระเจ้าข้าเนาะ พระราชาก็ทรงฟังแล้วก็บ่เข้าพระทัยอะ คืออู้ผิดๆ พลาดๆ อะ เอ๊ะเด้อนะ พะยะค่ะก็ว่าพะยะครับเนี่ยนะ แล้วก็ขอว่าอู้อัน คือเปิ้นอู้พระราชาศัพท์เนาะ จึงตรัสถามอีกนะ ก็ทูลถามอย่างนั้นอีก ก็อู้ปั๊มๆ เป้อๆ ไป อู้ไปเลยอะกะ มันตื่นสนามอะเนาะ เข้าสนามจริงแล้วลูก ตื่นสนามอะ พระราชาก็เลยทรงยิ้มอะ แล้วก็หันไปถามลูกเนาะ ตรัสถามลูกจายว่า ตรัสถามลูกจายของพราหมณ์ว่า บ้านเธอนี่คงจะมีโคมาก้านะ มีงัวหลายโตก้า ลูกจายเปิ้นก็ฉลาดในการตอบนะ จึงกราบทูลว่า โอ้ อันข้าพระองค์ เปิ้นว่า ถ้าพระองค์พระราชาเนี่ย พระราชทานเนี่ยก็คงจะมีนักอยู่พระเจ้าข้า โอ้ พระราชาก็เลยโปรดปรานว่านะ เมื่อว่ากำกราบทูลอย่างนี้แล้วก็เลยโปรดปราน จึงพระราชทานโคหรือว่างัวเนี่ย 16 โตอะลูกเนาะ ขอโตเนี่ย 16 โตอะ ยืมเกินเนาะ แล้วก็ผ้านุ่งโคใบ แป๋งหอแป๋งเฮือนหื้อพราหมณ์ผู้นั้นแถมอีกว่า แล้วส่งกลับไปบ้านเนี่ย ในกาลต่อมาในจาตินี้นะ พราหมณ์นั้นก็ได้มาเกิดเป๋น ในกาลต่อมาเนี่ย จาติต่อมาเดี๋ยวนี้นะ พระราชานั้นเกิดมาเป๋นพระอานนท์นี่ ในกาลบัดนี้แหละ พระราชานั้นเกิดเป๋นพระอานนท์นะ พราหมณ์นั้นก็เกิดมาเป๋นพระโลลุทายีนี่ พระโลลุทายี ตี้เปิ้นสวดไปเตศน์เฮินศพก็ไปไหว้อย่างนึ่งนะ สวดมันถูกงาน เตศน์มันถูกงานเนี่ยนะ ลูกจายของเปิ้นน่ะ ก็คือพราหมณ์แล้วก็เกิดมาเป๋นพระพุทธเจ้า นี่ ครั้นแสดงธรรมเรื่องนี้จบลง อย่างนี้แล้ว จึงตรัสว่า เมื่อก่อนพระโลลุทายีก็เคยอู้ผิดๆ พลาดๆ อย่างนี้มาก่อนนะ เพราะต๋นได้สดับเล่าเรียนมาน้อย นี่ เปิ้นเฮียนมาน้อยนะ ดังนี้นะ เรื่องนี้เปิ้นก็เป๋นเครื่องสอนหื้อฮู้ว่า คนเฮาทุกคนควรเล่าเรียนความฮู้หื้อมีปัญญามากๆ บ่า เปื้อจะหื้อเกิดความกล้าหาญในทิศทั้งปวง จบลงไป ศรัทธา กู้ๆ มาๆ หน่อยเนาะ ก็มาเล่าสู่จู๊กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย เรื่องสิ่งต่างๆ นี่ก็ดีนะ เป๋นเรื่องเล่าเรื่องสังต่างๆ ศรัทธาญาติโยม เมื่อฟังไปแล้ว เป๋นจาใดก็กำเดียวก่อน จะเล่าเรื่องนี้แถมเรื่องนึ่งก่อน ศรัทธา ตุ๊ลุงก็มีเรื่องเล่าหื้อฟังแถมเรื่องนึ่ง เอ๊ะ วันนั้นใผเนี่ย ใค่ฟังแหมกำนะตุ๊นะ ของนิกร นิกรใส่หน่อย หยัง มันมีในหุ้นนะกะ มันอยู่ในปอบนะ ตุ๊ลุงจะอุ้มได้ด้วย ผ่อหนังสืออยู่เหมือนกั๋นนะ น้ำใสเกินไปก็ไร้ปลานะ เซาะหายากเหมือนกั๋นเน่อ ศรัทธา แต่ละเรื่องนี่นะ เนี่ย ศรัทธาเนาะ เอามาเล่าสู่จู๊กั๋นฟัง วันพูกนี้ก็จะเกียมดามรดกธรรมเนาะ หรือว่าธรรมบรรยาย แล้วก็เฮาก็จะมีกิจกรรมเนาะ วันนี้ก็คนเตียวได้ไปเป๋นก็ไปวัดได้ก่อน ไปเถิงเข้าตี้เถิงพระรัตนตรัย ไปฟังน้ำฟังธรรมกั๋น บางวัดเปิ้นก็เตศน์ตอนเจ๊า บางวัดเปิ้นก็เตศน์ตอนบ่ายตอนแลงนี่นะ บางวัดบางวาก็เปิ้นก็ยกเลิก เพราะหยัง เพราะว่าคนมาฟังหน้อย อย่างวัดอันพระธาตุดอยน้อยเนี่ย ปี๋นี้ยกเลิกอะ คนเฒ่าก็อินดูป้อจ๋ารย์เนาะ เปิ้นก็ 83 แล้ว แต่ว่าขับรถขึ้นดอยได้อยู่ หลวงพ่อก็เลยว่า ยกเลิกก่อนเต๊อะ ฟังธรรมฟังเตศน์ก็ฟังเต๊อะ ไอ้นะ ฟังจัวตี้ตุ๊ลุงนี่ จัววิทยุนี่เนาะ สองหามปะ เดี๋ยวจะได้ประกาศข่าวสารงานบุญก่อนนะลุงเนาะ นะ ข่าวสารงานบุญวันนี้ก็ไปลืมเน่อ ศรัทธาเน่อ วันนี้ตี้วัดพุทธนิมิตนะ ตำบลสบเตี๊ยะ อำเภอจอมทอง เป๋นงานวัดพุทธนิมิตเน่อ วันนี้เป๋นงานบุญใหญ่เน่อ งานบุญใหญ่ของวัดพุทธนิมิตนี่ เมินๆ นะ จะมีหื้อเตื้อนึ่งนะ วันนี้เปิ้นก็เนื่องโดยงานทำบุญฉลองอายุวัฒนมงคล 7 รอบ 84 ปี๋ ในเมตตาธรรมของหลวงป้อพระครูอินทญาณรังสี เปิ้นก็จะมีก๋านฉลองสัญญาบัตรพัดยศ สมณศักดิ์พัดยศตวยเนาะ สนใจ๋สัญญาบัตรอะ คือฉลองสมณศักดิ์พัดยศ พระครูสัญญาบัตรที่ปรึกษาเจ้าคณะอำเภอจอมทองชั้นพิเศษด้วยนะ เทียบนะ ฉะนั้นศรัทธา วันนี้นี่ก็ตอนเจ๊าทำบุญตักบาตร ตอน 9 โมงก็สืบจ๊ะต๋าโหลงเน่อ สืบจ๊ะต๋าโหลง แล้วก็แสดงมุทิตาจิตนะ ศรัทธาญาติโยม ใผจะไปร่วมเป๋นเจ้าภาพกั๋น เป๋นเจ้าภาพอันสังฆทานนะ แสดงมุทิตาจิตก็ดี หรือว่าจะเป๋นเจ้าภาพโฮงทานน้ำดื่มก้า ข้าวป๋าอาหารก็เจิญกั๋นได้เน่อ งานบุญใหญ่นะ วันนี้วันค่ำภาคตอนบ่ายเนาะ หลังจากตี้ฉันเพลแล้ว พระสงฆ์ชุดตี้ 2 ตอนบ่ายก็จะมีฮับทักษิณาทาน อุทิศบุญกุศลแด่บูรพาจารย์นะฮะ อดีตป้อน้อยป้อหนาน ป้อจ๋ารย์ละวัด อดีตครูบาอาจารย์ตี้เปิ้นละสังขารไป ก็เปิ้นก็จะตานหาเนาะ ญาติกาวงศา ผีต๋ายเก่าเน่าเมินตวยกั๋นเนาะ ศรัทธาเหมือนกั๋นนะ ศรัทธาบางคนเนี่ยเปิ้นเอารูปถ่ายไปตวยดูนะ หื้อเปิ้นบังสกุลตวยเรียบร้อย ปู่ย่าตาทวดก้ามสังก้านะ เดือน 12 แล้ว ดูวันนี้ก็ 8 ค่ำแล้วนี่เนาะ ฉะนั้นก็ปากั๋นไปเนอะ ตี้วัดพุทธนิมิตนะ เปิ้นจะทักษิณาโตย วันนี้ตุ๊ลุงก็อาจจะได้เดินตางเม้นวัด เลิกวัดแล้วก็จะได้ขอตั๋วก่อนเนอะ หลวงพ่อเปิ้นบอกว่าตุ๊ลุงไปก่อน ข้าจะไปตอนบ่ายนะ เพราะว่าวันนี้ตางวัดพระธาตุดอยน้อยก็ตานสังโตย ก็มาซุบแตดกั๋นนะ ซุบแตดกั๋น ก็เลยตานตอนเจ๊า ตุ๊ลุงนะ แล้วก็เลิกวัดแล้วก็จะไปวัดพุทธนิมิตกั๋นต่อไปนะ นี่ก็เจิญเนอะ ตี้วัดพุทธนิมิตวันนี้นะ ศรัทธาญาติโยม วันนี้วันตี้ 22 เนาะ 23 วันพูกนี่เนอะ 23 วันพูกนี่ก็วันเสาร์พอดีกั๋นเนาะ ตางวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง ในเมตตาบารมีธรรมหลวงพ่อท่านพระครูโชติสุวรรณสอน ศิษย์กตัญญู ศิษย์กตัญญูนะ แล้วก็เจ้าอาวาสวัดศาลา พร้อมกับคณะศรัทธาวัดศาลา กู้หอหลังคาเฮือนเนอะ เปิ้นจะมีก๋านร่วมทำบุญทักษิณานุปทานอุทิศถวายแด่ครูบาเจ้าอินตากตปุญโญ หลวงพ่อท่านพระครูพิพิธปุญญาภิรัตน์เนอะ ในก๋านฟังเทศน์ฟังธรรมวันพูกนี่นะ วันตี้ 23 เนาะ 23 กันยา ก็ไปฟังเทศน์ธรรม องค์เทศน์ได้รับความเมตตาเนอะ จากท่านพระอาจารย์ดนัย นันทธรรมิโก มาจากปุ้นเนอะ จังหวัด อำเภอดอยสะเก็ดนะ เปิ้นจะเทศน์ตุ๊จกนะ ตั๋วนึ่งจื้อมันว่าปูตาบ มันจังซุบจับจอมลอย ตั๋วนึ่งจื้อว่าปูดำงอ โอ้ เปิ้นเทศน์โมนะ ศรัทธา ตุ๊ลุงเขาเกยนิมนต์เปิ้นมาเทศน์ธรรมสัญจรนะเนี่ย ตังปี้นะ โอ้ คนหนุ่มคนก๋ำอยู่เกี่ยวหมากจ๊าจ๊าใส่ผ้าสีกั๊กแดงไงเนอะ นะ เทศน์ธรรมโมนเปิ้นเกยขึ้นมาแอ่ววัดพระธาตุดอยน้อย โต้ลูกเณรเปิ้นมานักเนอะ ลุ่มๆ อ่ะ เอา ไปฟังเทศน์ธรรมตุ๊จก แล้วก็สวดพระอภิธรรมโตย เจ้าภาพก็คุณโยมนิทรา รัตจิระจรัส ปี้แหม่มเนอะ แล้วก็คุณโยมสุดาพร จิรธีกุลนะ พี่กุ้งนะ จากบ้านล่ำจันทน์ พร้อมกับคณะศรัทธา บ้านศาลา กู้หอหลังคาเฮือนเนอะ คณะแห่ก็เจ้าเก่าเจ้าเดิม สลีตุ่นเฮอ เทพประสิทธิ์ ครูบอยเขาเนอะ อันนี้ก็ป้อบุญยงบุญเรืองฝากประกาศมาเนาะ ต่อเนื่องกั๋นไปเลยว่า ป๋ายปี๋นี่นะ ศรัทธา ป๋ายปี๋นี่เปิ้นก็จะมีออกงาน ออกเมรุพระราชทานเพลิงศพพอดี ระหว่างวันตี้ 20 ถึง 24 เนอะ ในก๋านพระราชทานเพลิงศพท่านครูบาอินตากตปุญโญ พระเดชพระคุณท่านพระครูพิพิธปุญญาภิรัตน์ อดีตที่ปรึกษาเจ้าคณะตำบลน้ำแพร่ อดีตเจ้าอาวาสวัดศาลา วัดศาลานะครับ วันตี้ 20 นั้นก็อาราธนาสรีระร่างของท่านครูบาเจ้า สู่นอนปราสาทเมรุใหม่นกหัสดีลิงค์เนอะ คืนวันตี้ 20 นั้นก็เป๋นคืนเปิดงานในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม จะไปแสดงธรรมเป๋นคืนแรกเนาะ คืนต่อๆ ไปก็มีก๋านเทศน์ก๋านสวดกู้คืน กู้กลางวันนะ เมื่อเจ๊า 9 โมง จะมีสวดทุกวันน่ะนะ ไปถึงวันตี้ 24 นะ ตุ๊เจ้า 100 ป๋ายกั๋นเนอะ ครูบาอาจารย์นะ วันไหน 30 ต๋นเนี่ยกะ ฉะนั้นใผจะไปเปิดโฮงตาน ใผจะไปฮับสังก็ติดต่อได้เนอะ ตี้เมตตาธรรมหลวงพ่อพระครูโชติสุวรรณสอนนะ ได้ทุกวันเวลาเนอะ อ้าว แถมงานหนึ่ง วันตี้ 24 วันตี้ 24 นี่ก็จะมีงานตานก๋วยสลากเนอะ วันตี้ 24 นะ จะตานก๋วยสลากตี้วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำพูน ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสาธิตสารคุณ เจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดหนองผาขาว พร้อมด้วยคณะศรัทธา กู้หอหลังคาเฮือนหนองผาขาวเนอะ อันนี้เปิ้นเป๋นก๋านอนุรักษ์วัฒนธรรมอันดีงาม 3 ปี๋จะจัดได้เตื้อนึ่งนะ พระสงฆ์สามเณรจ๋ำนวน 108 รูปกั๋นเนอะ โอ้ หลายเนอะ ศรัทธา ก็ตี้วัดหนองผาขาว ไปผ่อวิหารสองแจ้น ไปผ่อพระพุทธรูปเจ้า 100 ปี๋นะ ตี้วัดหนองผาขาวนี่มีของดีหลายอย่าง ไปไหว้ไปสาวิหารเปิ้นสองแจ้น ก็มีสมัยบ่าเดี่ยวนี้ ปุตตมอก 30 ล้านเอาไปหล่อหรอนะ เปิ้นแป๋งมาได้ 16 ปี๋อะแล้วอะ ปอยหลวงอะนะ วิหารเปิ้นงาม งามแต๊ๆ ตังลุ่มนะก็เปิ้นจัดเป๋นตี้ฉันเพลได้ เป๋นตี้อบรม เป๋นตี้หยังได้นะ วัดหนองผาขาวเนาะ ศรัทธาเนาะ แล้วก็วันตี้ 15 เน่อ สลากเหมือนกั๋นเน่อ วัดเสาหิน ตำบลศรีบัวบาน 15 ตุลาบ่เน่อ 15 ตุลา ก็ตังคณะศรัทธาวัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดลำพูนนะ ปู้นน่ะ ฮิมดอยติปู้นนะ เปิ้นก็จะมีงานตานข้าวสลากภัตตาหาร โดยเมตตาบารมีธรรมหลวงพ่อบุญส่ง โสภณจิตโต และท่านพระอาจารย์ท่านพระมหาเอกพล ชุตินทโรนะ เปิ้นก็จะมีการตานข้าวสลากภัตตาหาร ไปกิ๋นไปตานด้วยกั๋นนะ ศรัทธา ร่วมกิ๋นร่วมตานกั๋น อาจารย์มหาบอกว่าวัดบ้านนอกบ้านนา เดี๋ยวตุ๊ลุงไปหาแล้ว โอ้ วัดเปิ้นงามเน่อ ศรัทธา วัดเปิ้นงาม สถานที่กว้างขวาง วิหารเปิ้นก็งาม ทำงานหนึ่ง ก็จะไปลืมเน่อ ศรัทธา วันตี้ 29 ก็เดือน 12 ปิง ก็งานสลากย้อม วัดพระธาตุหลวงเวียงลำพูนนะ ยิ่งใหญ่ที่สุดนะ หนึ่งเดียวในโลก ได้ไปผ่อความอลังการของงานการตานสลากย้อม ปี้น้องจาวยองนะ ไม้ซางไม้สีสุก สุดเก๊าสุดปาย ใผตี้เอารถเก๋งไปกั๋นเจอโจกลาบใหญ่เนี่ย เอามามันเสียงเน่อ คู่หยังกู้สิ่งกู้อย่างนะ อัฐบริการบริวาร แต่มันมีผ้าป่านุ่งโคบายหมดอะนะ เปิ้นเอาห้อยเป๋นอันน่ะ ปัจจัยเงินทอง ตุ่นมันน่ะเป๋นหมื่นเน่อ ศรัทธาเน่อ ใผได้ก็โปรดโตโจกใหญ่ละนะ มหาโจก มีหลายตุ่น แต่เปิ้นมาเป๋นตำบล ตำบลมาเป๋นอำเภอ อำเภอก็มีนะ สลากโจก สลากย้อมของปี้น้องจาวยอง หนึ่งเดียวในโลก ตี้วัดพระธาตุหริภุญชัย ในเมตตาบารมีธรรมพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดลำพูนนะ เปิ้นจัดมากู้ปี๋กู้ปี๋เน่อ ลองไปผ่อไปก็ชมบารมี มีตึงวันอ่ำ เดี๋ยวนี้ก็มีนะ เปิ้นตั้งแต่วันตี้ 24 มาละนะ มีซอ ศรัทธาได้ฟังโดย ตุ๊ลุงเกยไปนะ โอ้ย ปวดโต คนก็นัก แดดก็ฮ้อน พระน้อยเขานะ ปวดโต เหื่อย่อยเหื่อยางอะไรเป๋นดีดูแหละ มาฮ้องกั๋นหยกๆ อยากๆ นี่ ตุ๊ลุงได้ไปเตอนะ ก็ได้พัดลมมาโตนะ โจกไผมันมัน 17 ธันวานี่ก็ อันนี้ประกาศเปิ้นหน่อยเนาะ ปุ้นวัดเจ็ดลิ้น โดยเมตตาธรรมอาจารย์ท่านพระมหาพิษณุจารุธัมโม พร้อมด้วยคณะศรัทธานี่ เปิ้นจะมีการตัดหวายลูกนิมิตผูกพระสีมานะ ตี้วัดเจ็ดลิ้น วัดเจ็ดลิ้นนะ สาธุเจ้าพระสงฆ์พิธีจำนวน 200 รูปด้วยกั๋นนะ อ้าว ทำงานหนึ่งก็ วันนี้เนอะ นะ อัน คือวัดมงคลเวฬุวัน กำหนดการใบฎีกาเนี่ย เปิ้นปัก อันนิมนต์เป็นการส่วนตัวเนาะ ก็ถวาย เปิ้นจะมีการถวายสลากภัตตาหารประจำปี 2566 ณ วัดมงคลเวฬุวัน วงเล็บบ้านปางกอตัน ตำบลนครเจดีย์ อำเภอป่าซาง จังหวัดลำพูน ในวันที่ 24 เนอะ 24 นี่ก็เปิ้นจะมีตานข้าวสลากภัตตาหารประจำปี ณ วัดมงคลเวฬุวัน บ้านปางกอตัน ตำบลนครเจดีย์ ก็วันที่ 24 นั้นก็แต่เวลา 9 โมง 39 เป็นต้นไป โดยเมตตาบารมีธรรมอาจารย์ท่านพระอธิการเกษม สัทธาธิโก ตุ๊ลุงเสมนี่เปิ้นนั้น มีการมีงานวัดใดวาใดก็ตามเนอะ ศรัทธา เปิ้นจะเอากาแฟไปเปิดโฮงตานกินฟรีเนอะ ปุตโตแบ่งเบาภาระเจ้าภาพขนาดเนอะ ศรัทธาเนาะ แล้วถ้าเฮาดื่ม เฮากินแล้วนะ เฮาจะบริจาคให้เปิ้นเป๋นกาก๊อกก๊อก เปิ้นได้ซื้อนะ แต่กาแฟบ่ได้ซื้อ เปิ้นมีสวนกาแฟ 30 ไฮ่กั๋นเนอะ สดจากสวนเนอะ กาแฟเปิ้นนี่นะ อาจารย์ท่านพระอาจารย์เกษมนี่เปิ้นมีศรัทธาแผ่กว้างนะ ใจ๋กว้างเหมือนแม่น้ำปิง มีการมีงานนี่นะ เปิ้นยังบอกตุ๊ลุง ถ้าตุ๊ลุงมีการมีงานบอกเนอะ มันเต็ดกั๋นเนาะ ฉะนั้นก็วันที่ 24 เนอะ เปิ้นก็นิมนต์ตุ๊ลุงไปเหมือนกั๋นนะ ตุ๊ลุงก็จะไปอยู่ ไปปะกั๋นเนอะ ปี้น้องปางกอตัน แม่ไขเขา แม่หลวง แม่หลวงกิ๋วเขาเนาะ แม่หลวงไขเขาก็ได้หลายหลายท่านน่ะ ก่อนนี่ก็ไปเลิงแต๊ๆ อะ สมัยครูบาน้อยก็ดีนะ ก่อนนี่ก็ไปเลิง ก่อนนี่ไปจ๋ำวัสสาอยู่ตี้วัดหิรัญญารามน่ะ บุกก็หาเนาะ ตากิ๋นตานก็เติงฮอดเถิงกั๋นเนาะ อันนี้ก็ข่าวสารงานบุญก็หลายตี้ ก็มีวันตี้ 11 แหมกำนึ่ง ศรัทธาเน่อ 11 ตุลาปู้นนะ ก็ตี้วัดพระพุทธบาทตากผ้า พระอารามหลวง เปิ้นจะตานข้าวสลากภัตประจ๋ำปี๋เน่อ วันตี้ 11 ตุลานะ วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง ในเมตตาธรรมอาจารย์ท่านพระครูกัลยาณปริยัติกิจนะ รักษาการเจ้าอาวาสวัดพระพุทธบาทตากผ้า พระอารามหลวง ไปกิ๋นไปตานตวยกั๋นเน่อ แล้วก็วันตี้ 24 เหมือนกั๋นเน่อ สลากภัตตาหารตี้วัดอัมพวัน กรป. ก็ตำบลเดียวกั๋น ตึงตุ๊ลุงเขานี่แหละนะ ในเมตตาธรรมอาจารย์ท่านพระอาจารย์รัตภพ นรินโท เปิ้นก็จะมีตานข้าวสลากภัตตาหารวันตี้ 24 เหมือนกั๋นเน่อ แล้วก็วันตี้ 22 วันนี้เน่อ ตานข้าวลุ่นบาตรกั๋นตี้วัดทุ่งท้อ วัดทุ่งท้อนั้นก็เปิ้นก็จะมีงานตานข้าวลุ่นบาตร ในเมตตาบารมีธรรมอาจารย์ท่านพระครูปัญญาพิสุทธิ์ ท่านพระครูนั้นเปิ้นมีหลายตำแหน่ง สุโมกหลายใบเน่อ เปิ้นเป๋นเลขานุการเจ้าคณะอำเภอดอยหล่อตวย เป๋นเจ้าคณะตำบลสองแควตวย แล้วก็เป๋นเจ้าอาวาสวัดทุ่งท้อนะ เปิ้นจะมีวันเนี้ยนะ วันตี้ 22 แล้วก็เป๋นวัดของป้อหลวงหนานตวย อาคม เตจันนา ตี้เปิ้นออกรายก๋าน จัดรายก๋านเต็งวัน แล้วก็ 10 โมงเถิงเต็งคืนตวยนะ ป้อหลวงหนานนี่ก็เป๋นเจ้าหน้าที่ควบคุมสถานีตวยเนาะ อันนี้ก็เป๋นข่าวสารงานบุญนะ ศรัทธา เอามาบอกเอิ้นเจิญจวนปี้น้องศรัทธา ใก้ตี้ไหนก็ไปตี้หั้นเนาะ กิ๋นตานงานบุญหยังต่างๆ ก็มีหลาย ก็เดือน 12 นี่มีหลายกำแล้วแหละ โปดโธ่ เดือน 12 นี่ เดือน 10 นี่นะ มีหลายกำแล้ว เปิ้นกิ๋นเปิ้นตานกั๋นก็ไปตานต๋ามวาระโอกาสประจ๋ำปี๋ ป่อยเปรตป่อยผี ปู่ย่าตาโยดตาทวดเฮาตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋นก็ปันปอนหื้อละล้อมเจ้าเนาะ พูกก็จะมาปันปอนแหม พูกก็จะตานน้ำตานธรรมแล้วอี้ก่ะ พูกนี้เป๋นวันเสาร์ก็วันกิจกรรมยกวัดมาบ้าน ตั๊กตังหลายก็มีแม่พัน ทาวันนะ บ้านป่าไม้แดง ดอยสะเก็ด ตื่นมาแล้วเจ้า ฟังอยู่เน่อ นี่นะ แม่น้อง อันนี้ก็ฟังอยู่ แล้วก็แม่กรกำมล เขยกลาง อันนี้ฟังจากหนองหานสันทราย โยมนวลนิช ชาวชาติ ก็ฟังอยู่ แม่แดงอำพร แม่แดงเป๋นจ้างฟ้อนเก่า ไปฟ้อนเน่อ ไปฟ้อนเน่อ ตุ๊น้าเปิ้น หลวงพ่อ เป๋นจ้างฟ้อนตวย แม่หลวงสุมา ลังกาพิน อันนี้เปิ้นก็อยู่บ้านนั้นปู้นเน่อ อยู่บ้านนั้นป่าห้า ตำบลเมืองจี๋ ป้อหลวงทวีเขาน่ะ ป้อหลวงทวี ลังกาพิน แม่หลวงสุมา อันนี้เปิ้นเป๋นนักจัดฮ้างหยังต่างๆ ฮ้างโคสวดโคถอนหยังนะ ไหว้สาตุ๊ลุงฟังอยู่เจ้า อ้ายบรรจง กันทวงศ์ สุดยอดนะ โปดโธ่ อันเพลงเนี้ยเปิ้นหุมอะ เพลงอันพนมนพพร หนุนขอนต่างแขนเนี่ยนะ ฟังอยู่เน่อเจ้า ฟังอยู่เน่อครับ แล้วก็อันนี้ปี้น้องจากบ้านบวกก้าง สันกำแปง สาธุ วันพระแสงสว่างแห่งชีวิต ฟังอยู่เจ้านะ แม่อุ้ยน้องฟังอยู่เน่อ อันนี้แม่สิรินทิพย์ บุญเลิศ ฟังอยู่จาก กทม. นะ โอ้ ป้อเล็งณรงค์ กิตติวงศ์เน่อ บ้านแสนตุ้นเมอ ฟังอยู่ แล้วก็คุณแม่กันดา ศรีเนตร ฟังอยู่ให้กำลังใจนะ โอ้ ป้อแก่เก่า แก่เก่าเน่อ ป้อหลวงสุเมธนะ ป้อหลวงสุเมธเน่อ ฟังอยู่เน่อ ป้อหลวงก็ฟังอยู่ แม่ครูทองคำ ทิวงศ์คำ เสาหิน ศรีบัวบาน ฟังอยู่ สาธุ สาธุ โยมยุพิน หอมมาลา ปี้น้อย อันนี้อยู่แม่โยกเน่อ กลางเวียงเจียงใหม่ ชัดเจนดีเน่อเจ้า ขอบคุณเน่อ นิกรชายน้อย นิกรชายน้อยนี่ก็ฟังอยู่หนองล่อง ไหว้สาครับตุ๊ลุง เกียมตั๋วจะไปวัด เปิ้นไปวัดกู้ศีลเนอะ นิกรชายน้อยนะ แม่ครูเกษณี อนุโมทนาสาธุเจ้านะ แม่เดือนเพ็ญ ทิมวาง อันนี้อยู่หนองหานน้ำบ่อหลวง ฟังอยู่เจ้านะ แม่สุทัศน์ ดีมูล แสนพรหมทุ่งปี้ แสนพรหมทุ่งปี้นี่ก็ฟังอยู่เนอะ แม่สุทัศน์ ตานข้าวรุ่นบาทเจ้า เปิ้นก็ตานเนาะ บุญส่งจากลำปางเนอะ แล้วก็พระอาจารย์นิพนธ์ โอ้ ไหว้สานะครับเนอะ พระนิพนธ์ อาจารย์นิพนธ์นี่เปิ้นอยู่พระธาตุดอยสะเก็ดนะ เจ้าอธิการวิชา สุจินโน ไหว้สานะครับเนอะ นี่ อันนี้ตักมาตังไลน์เนาะ ศรัทธาเนาะ ก็ถ้าว่าไผตี้โทรบ่ติดก้าอี้นะ ก็ตักมาตังไลน์ก็ได้เนอะ ศรัทธา ตุ๊ลุงก็จะตักไปตังไลน์ บางพ่องนี่เปิ้นติ๊กบ่เต้นนะ ตุ๊ลุงสายตุ๊ลุงมันหนักนะอี้นะ เฮาก็เขียน ส่งการ์ตูนมาได้ มันจื่อตึงโผล่ ตุ๊ลุงก็จะตักไปตามนั้นเนาะ เอาละเนอะ ศรัทธา ได้เวลาตี้จะเปิดสาย ศรัทธาญาติโยมก็เปลี่ยนบรรยากาศเนาะ 089 955 6506 สายแรก เจริญปอน เจ้า ไหว้สาเจ้า ลูกแม่จันลื่นใส มันตอบกันหน่อยนะเจ้า นอนหลับ ตื่นแต่ตี 1 แล้ว นอนหลับแน่นเสีย เจ้า เอาวิญญาณของพวกเขาตอนที่ 2 นะเจ้า มีสี่ตอนนะเจ้า เดือน 12 แล้ว ลูกหมู่ก็หามา เมาแต่การค้า บ่ได้หยุดยั้ง แม่เหลียวเสาะหา และยุบลงนั่ง น้ำตาก็หลั่งลงมา 1 ปีมาจบ ครบรอบแล้วนะ ว่าแม่เจ้ากล้ามารอพวกเขา แม่มาก่อนเปิ้นตั้งแต่ตอนเจ๊า มารอพวกเขาลูกตาน ลูกฮักอยู่ไหน ลูกบ่สงสาร ถ้าลูกบ่ตาน แม่คงอดอั้น เปิ้นปล่อยแม่มาเดินเดียวต่ออั้น ขอหื้อจำกันเด้อนาย เดินเดียวบ่ตัน ลูกหลานทั้งหลาย วันหน้าก็ได้ตลอดไปเจ้า วิญญาณพ่อแม่มารอพวกเขา เอ็นดูแต่เจ้า เขาบ่ตันหา ไปขอเปิ้นกิน เปิ้นซ้ำบอกว่า อันนี้ของข้าคนเดียว ของไผของมัน คนอื่นบ่เกี่ยว ของข้าคนเดียว อย่ามาแตะต้อง เจ้า กำยองวันละกำนะเจ้า กำพา เอาวิทยุเป็นคู่เป็นกีมนะเจ้า ภาษาไทยแปลว่า เอาวิทยุเป็นเพื่อนเจ้า ไหว้สาเจ้า เป็นคู่เป็นกีมกันไป เจริญปอน กราบไหว้สาเจ้า ฟองคำที่แก้วคนมาลองฟังนะเจ้า แม่ฟองคำเนาะ เจ้า สาธุเจ้า วันนี้สิไปวัดเจ้า ไปวัดไปวาเนาะ ฟังธรรมโดยเจ้า เจ้า ยินดีเนอะแม่เนอะ แม่ฟองคำทิพย์แก้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า อันนี้ อันแม่ เจ้า ฟังตุ๊ลุงอยู่เจ้า อ๋อ พระบาทอุดมนะเจ้าตุ๊ลุง ดีกะ ดีกะ เจ้า เจ้า ไหว้สาเจ้า อ๋อ ยินดีเนอะ ชัยปราการมาแล้ว เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ วันนี้ป้อน้อยมาแล้ว โอ้ ฟังหาอยู่เลย ดีกะ ดีกะ เขาได้งัวสักตัวบ่ได้นี่ก็ และนี่ 16 ตัวแบ่งกันตัวกะ อันนั้นกันเนาะ ได้ เอาไป 16 สามครับ ตัว ตุ๊ลุงเป็นกำลังใจ ขอบคุณป้อน้อยนักๆ เด้อ โอ้ ขอบคุณครับผม โอ้ ป้อน้อยบุญปั๋นมโนครเด้อ นะ ฝางมาแล้ว เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนั้นนะ ตื่นขึ้นมานั่งไหว้พระฟังธรรมกับตุ๊ลุง แม่ชูแก้ว ศิลปพรศรีเตี้ย มโน ละปูนนะเจ้าตุ๊ลุง ฟังตุ๊ลุงก็เมื่อเข้ารายการนั้นนะเจ้า โอ้ ยินดีหลายๆ เนอะ แม่สุแก้ว เจ้า กราบไหว้สานะตุ๊ลุง ศิลาพร เอาธรรมะธรรมโมเนี่ยเป็นที่จ้างที่เพิ่งนะตุ๊ลุงเนอะ สาธุ กราบไหว้สา สาธุ สาธุเจ้า อนุโมทนา สาธุ สาธุ สลิติ เจริญปอน ฮัลโหล ฮัลโหล มาบัดนี้เนอะ มาบัดนี้ มันน่ะ คืนบัดนี้กะ คืนบัดนี้กะเนาะ ฮะ ลุงเจ้า โอ้ ไผน่ะ แม่บัวพัดเนี่ย อ๋อ แม่บัวพัดเนาะ ก็เช้าวันว่าจะไปปลดถอยเข้า ได้ยินเสียงตุ๊ลุง ฟังแต่เช้าแล้วเนอะ ต้นซ่าน พรุ่งนี้หอนกุฏิกุฏางเนาะ นั่นน่ะ นั่นน่ะ เจ้าบุญ เจ้าลุงเนอะ เจ้าหอนกุฏิ วัดที่ไหน วัดที่ไหน หอนกุฏิหมดเนาะ ลุงคณะเนอะ ลุงมีบุญเนาะ โอ้ เจ้า อาจารย์เจ้า เจ้า สาธุ สาธุ วันที่ 24 เหมือนกันเนอะ 24 นี่ก็อัน ท่านมหา โอ้ เดี๋ยวก่อนเนอะ เดี๋ยวก่อนเนอะ ศรัทธา เดี๋ยวก่อน เดี๋ยวก่อน ป้อ เดี๋ยวก่อนเนอะ เอา เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อุ้ยสาวคุ้มตะวัน สุดยอดกระเตนเลยวันนี้นะ ปอนตุ๊ลุง โอ้ เต็มอกเต็มใจปะเท่า แม่นั่งไว้นะ อนุโมทนาทุกคนตัวเองเนาะ อากะ เป็นหยังก็เป็นเจ้าภาพร่วมกันอากะ ได้ฟังก็ได้บุญแล้ว คนฟังก็ดีใจ วันนี้ก็วันพระวันศีลด้วย แม่น่ะ วันนี้วันศีลด้วย น่าจะ ก็เหมือนเขาทำบุญน่ะเนาะ อากะ ผู้ก็เอาศีลน่ะ ไหว้พระรับศีลน่ะเนาะ ยินดีเนอะ อุ้ยสาวคุ้มตะวัน ยินดี สาธุ สาธุเนอะ อันแม่จำปีวงฝันก็ไหว้วิทยุอากะ แม่จำปี เจริญปอน กราบนมัสการเจ้า ฟังอยู่ไหมเจ้า อ๋อ อันนี้แม่สุกแก้วเหมือนกันเนอะ ศรีโพธาราม โทรบัดนี้นะเจ้า เจ้าศรีตี อันนี้ศรีโพธารามเนาะ เจ้า อัน ฟังเจ้าแล้วเนาะ เจ้า โอ้ ยินดีเนอะ ชัดเจนดีเนาะ เจ้า สาธุ สาธุ โอ้ มันโตแล้วนะ หายไปแล้ว เจ้า ฟ้าฮ้อง แม่นอะ เจริญปอนเนอะ นมัสการ บุญกำบุญจู สาธุ บ่ต้องปอดุลปฏิคำอะ ร้องฝ่ายดอยแดนบนเนอะ ตังแม่สายพินเขากา ปอหลงสิงห์คำ ปอหลงบางคมเนตรอะนะ เจริญปอน เจ้า ไหว้สาเจ้า เจ้า รายงานตัวแม่หยัง แม่นวลเจ้า สันกำแพง แม่นวล เจ้า เทพเสด็จเนาะ เจ้า เทพเสด็จดูเนี่ย โทร โทร ใคร เทพเสด็จ ดอยสะเก็ด ไปดอยนางแก้ววันนั้นน่ะเจ้า ที่เอาเนี่ย เอาหยัง เอาบอกผมก็รักอย่างนั้นน่ะ คนมันหลายอะนะ เจ้า แต่ก็ลืมไปพ่อง เทพเสด็จเนาะ เจ้า กำแพงหินเนาะ เจ้า กำแพงหินเจ้า โอ้ ยินดีอะนะแม่นวลเนอะ เจ้า สาธุ จะไปปุญญาที่ท่านมหาสมชาติอะ 24 เนอะ ปุญญาตาน เก้าอี้มานั่งกันนี่นะ ท่านมหาเปิดต้านกระเบื้องกัน ตุลุมได้ไปเถอะ เจริญปอน เจ้า ไหว้สาเจ้าท่านนั้น โยมฟังอยู่เนอะ โอ้ แม่จันสีสุขาเนาะ เจ้า ชัดเจนดีอยู่ เป็นกำลังใจให้เนอะ แจ่งหัวลิน ยินดีแม่หลายๆ เนอะ เจ้า โอ้ ฟังมาหลายสายแล้ว แต่ลำปางเนี่ยไม่ได้มาแล้ว เพราะว่าลำปางเนี่ยเปิ้นถึงเตอ เจริญปอน กราบไหว้สาเจ้าตุลุง อันนี้แม่สีทองนะ เจ้า หนองบัวชัยปราการเนาะ เอ๊ะ อยู่แม่ของนี่อยู่เนี่ย อ๋อ มาบ้านกะ เจ้า มางานขาวดำ โอ้ เดี๋ยว เดี๋ยว ปิ๊กวันนี้ละ ปิ๊กวันนี้เนาะ เจ้า ดีแล้ว ดีแล้ว เดินทางปลอดภัยเนอะ เจ้า ไหว้สาเจ้าตุลุง สาธุ สาธุ อนุโมทนา 094 นี่ตั้งใดจ๊ะ เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล อ้าว สายใหม่เข้ามา เจริญปอน นมัสการเจ้าตุลุง โอ้ มาเจอยายพรพอดี ร้องวัวแดง สันกำแพงเจียงใหม่ ฟังเจ้าแล้วเนาะ ยายพร เจ้า ฟังเจ้าแล้ว ชัดเจนดีบ่ ดีอ่ะ อย่างยักษ์เลยเนาะ ดีแล้ว ฮะ ตั้งเท่าไหร่อะ โอ้ ดังอยู่เหรอ ดังอยู่กะ เจ้า นั่นดังอะ อันน่ะ เจ้า ดังอะ เดี๋ยวนี้ดังแล้วเนาะ โอเค โอเค ดีแล้ว ดีแล้ว ก็มันดังก็ดี ก็ฟังไปติ๊กๆ เนอะ เจริญปอน ไหว้สาครับ ตุ๊ลุง โอ้โห ปอนนะ ครับ ครับ ตามเราฟังแต่ประสืบประหองคำนอก ฟังธรรมเป็นยาทาภาวนา เป็นยากิน มันฟังมันใจใจงาม มันจะแม่นแต๊เข้าไป ฟังแล้วมันก็กินใจดีครับ มันก็มีความรักมันเพิ่มเติมกันก็ ใช่ครับ กำลังใจตุ๊ลุงครับ ชัดเจนดีแน่ครับ โอ้ ขอบคุณปอนานนักๆ เด้อ ตัวแทนพี่น้องเมืองน่านนะ ครับ จากสถานีอันนาเสียงนะครับ ฟังตลอดครับ สีคำเรดิโอเนาะ ครับ โอ้ ขอบคุณเจ้าหน้าที่เปิ้น ขอบคุณตุ๊ลุงเลย อยู่ดีเป็นสุข อายุมั่นยืนยง เป็นร่มโพธิ์ร่มไทรแก่ลูกแก่หลานต่อไปครับ โอ้ ตุ๊ลุง สาธุ รักษาความดีครับ ผู้เข้ามาแถม ขอบคุณปอนานเด้อ ครับ บุญกำบุญจู อนุโมทนา โอ้ สามเณรเอาละกัน นิมนต์เลยครับ ครับผม วันนี้ก็ได้ฟังธรรมนิพพานสูตร เป็นธรรมเดือน 12 ประจำเดือน 12 ศรัทธาญาติโยมไปตามทางใดก็ วันนี้มีสลากกา วันไหนมีสลากตลอดเดือนนี้ก็ ขออนุโมทนาบุญด้วยเนอะเนาะ ที่เปิ้นมีสลากแหกไม้เนาะ แต่ละงาน แต่ละวันช่วงของเดือน 12 นะครับ ขอเป็นกำลังใจเสมอ แล้วก็กำลังใจหลวงลุงนะครับผม โอ้ ขอบคุณสามเณรเอาหลักนักๆ เด้อ ไหว้สา ไหว้สานะครับเด้อ แต่ว่าก็ฟังท่านพระอาจารย์ได้หลักมาสุดตางนะ แล้วว่าก็ฟังแถม เปิ้นก็เล่าธรรมก้ำสังกายนะ ว่าก็ เจ้าว่าก็ลืมเอ่ยจื่อเปิ้นน่ะ เปิ้นโทรมาแต่ลืมเขียน เดี๋ยวนี้เขียนละ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เพ็ญนะ ว่าไปเลย แสงไฟสว่างกาย แสงธรรมะสว่างใจ สว่างกายด้วยแสงไฟ สว่างใจด้วยแสงธรรมเจ้า ความชัดเจนคือกำลังใจตุ๊ลุงเด้อ โอ้ ยินดีแม่เพ็ญเด้อ ปลอดภัยเด้อตุ๊ลุง ไหว้สาเจ้า สาธุ สาธุ แม่เพ็ญคนสู้ชีวิตนะ ตาจ้างมาละ เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อบุญตันป่าไร่มาแล้ว ฟังเลยเจ้าตุ๊ลุงเอ้ย โทรตัดสินใจได้คนเดียว สามยอด งานก็หนัก งานบุญก็หนักอะท่านเด้อ ความจริงบ่หลาย แต่ลุงเก่ามึนเลย ก่อน มันก็มีกู้วัดอะ เปิ้นกินตานกันเนาะ ป้อเนาะ มีกู้วัดแต่ก็ เปิ้นกินตานกัน ครับ กำลังใจลุงเด้อ ขอบคุณเด้อ อนุโมทนาเนี่ย ป้อเด้อ ครับ ไหว้สา 60 ผู้ใหญ่ที่ตุ๊ลุงเคารพนับถือทั้งท่านหนึ่งนะ เจริญปอน ครับ ขอกราบแต่ใต้ไหว้สาในเมตตาธรรมท่านเจ้าครับ ถวายกำลังใจท่านเจ้าแต่เด้อ ญาติธรรมนะ ก็ข้าพเจ้าท่านเจ้านี่เป็นสาวเบอร์แล้วครับ ไปเข้าในเนี่ย ที่มาได้โทรแหมนักเลยท่านพระคุณเจ้า ถวายกำลังใจนะครับ แล้วก็ขออนุโมทนาบุญที่ท่านเจ้าได้หื้อนำธรรมคำสอนวันนี้ด้วยนะครับ กราบไหว้สาด้วยความเคารพครับ ขอบคุณ ขอบคุณปอนานเด้อ ปอนานสายยันเด้อนี่นะ สารภียางเนิง โอ้ วันนี้เปิ้นมาโวยไปโวย ก็ได้กำลังใจจากนักอะนะ นักปราชญ์บัณฑิตเปิ้นมาหื้อกำลังใจนะ กับตุ๊ลุง ผู้มีความฮู้อันน้อยนิดนะ 60 ผู้ใหญ่ หรือว่าบางพองเปิ้นเป็นครูบาอาจารย์ ป้อครูแม่ครูเขาเปิ้นก็ฟังนะ ขอบคุณหลายๆ เด้อ เจริญปอน มาแต่ก่อนขอ โอ้ หลวงพ่อกฤษเนาะ มาแล้ว นานแล้วนะ ค่อยติด สมมุติมันคอ มันคอสู้สมมุติเนี่ย สมมุติมันไวกว่า อันนี้พอสมมุตินะ โทรมุมเนาะ สมมุติมันจะสัญญาณแน่นอนกว่า วันนี้คอไม่ค่อยดี ตรงที่ผมอยู่เนี่ย ก็ชัดเจนดีอะ มานี่ก็ชัดเจนดี ฮะ สมมุติมันชัดเจนครับ มาตรการครับ โอ้ ไว้ ถวายกำลังใจครับ ถวายความเคารพครับ หลวงพ่อครับ ปางโม่เนอ หลวงพ่อกฤษ เจริญปอน ไหว้สาครับ โอ้ ปอถนัดนะ ครับผม ผมนิติครับผม ปอถนัด โขงเป้า หมู่ 4 มาแล้ว ครับผม โอ้ ชัดเจนดีครับ โอ้ ยินดีกับปอหลายๆ เนอะ เป็นกำลังใจให้ตุ๊ลุงนะครับ ครับผม ไหว้สาครับ โอ้ โขงเป้านี่มันจะหน่อยๆ นะ ตี้เปิ้นฟังกั๋นน่ะ ปัจจุบันบ้านกว้าง ยังมีเป๋นหมู่เป๋นหมู่นะ มีเป๋นเขตเป๋นเขต แม่เหลียวเขาก้า แม่โนนเขาก้าเนี่ย โอ้ นักก่า ตังโขงเป้า จอมตอง พดไปตังสบเตะ แม่บุญปันครับปุ้น ข้ามไปตังหลายปิ้งปูนก็มีหลายเวง หนองหล่องก้านี่นะ แม่บุญศรีสร้างเล็งเขามาฟัง แม่บุญศรีเขาก้าเนี่ย ปอหลวงศรีวังบางคมเนตรเริ่มเจ้า ว่าผิดไปสุมา ปอหลวงเนอะ ปอหลวงศรีวังบางคมเนตรจากปูน ทุ่งปู่แดงนะ แม่จำปีวงฝันเขาปูนน่ะ เจริญปอน เจริญปอน ไหว้สา กราบนมัสการครับ โอ้ ไหว้สาอาจารย์ โอ้ เป็นตุปีครับ ฟังกับเจ้าแล้วเนอะ ไหว้สา ไหว้สา วันนี้ม่วนดี ม่วนดีวันนี้ โอ้ วันนี้ โอ้ แล้วผมฟังธรรมนะครับ ธรรมสาร อัน โอ้ พอวันปีนี้เปิ้นงดอ่ะ มันคุ้นมาหน่อยเนาะ อ๋อ ครับ ตามกว่าปีนี้ก็มีนะครับพี่ครับ แต่ปีนี้ก็เลยงด จะเตดศีลหน้าเนี่ย เตดศีลหน้าเนี่ยศีลเดียวละ อัน เพราะว่าเตดเจ้า เตดเปตาพลีนะ วันนี้เตดคนเดียวสองผูกวันนี้ โอ้ นั่นเป็นคนหลายนี่ คนมันหลาย ห้างวด กับห้างวดตอง มันส่งมา โอ้ เป็นคำเลือกนะครับ คำเลือก คนหนักคนหลายแต๊กะ วัดเปิ้นก็งามเนี่ย ป่าไผ่บ่อทองนี่นะ โธ่ ฟังก็หลายครับ นั่นกะ 60 70 คนนะครับ ดู โอ้ มีแอบอยู่ โอ้ เปิ้นน่ะ ขนาดเปิ้นฟังธรรมเนี่ยหนักเลย เฮาหม่ำเจ้า แรงก็หลายครับ ส่วนมากจะเป็นแม่ฮ้อง แม่เฮือน 40 ปลาย 50 ปลาย ดู 60 ปลายแบบนี้ โอ้ ดีแล้ว ได้อนุรักษ์ไว้เนาะครับ โอ้ ขอบคุณตุปีหลายๆ เนอะ ครับผม ครับ ไหว้สาครับ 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 ด้วยความเคารพ ด้วยความเคารพเนอะ ท่านพระอาจารย์สมเพชร ปัญญาโน วัดป่าไผ่บ่อทองเนอะ เปิ้นต้อนรับลุงจาเดียวันนั้นน่ะ เจริญปอน ไหว้สาเจ้าตุลุง แม่อมรเนาะ เจ้า วันนี้แม่ฟังตั้งแต่ตุลุงตี้ธรรมมาละ ท่าดอยขัง วันนี้ลูกเจ้าน้อยจะไปวัดแล้วกะวันเนี้ย ได้กะ เจ้า วันนี้วันศีลเนาะ วันศีล 8 ค่ำ ไม่ได้ฟังธรรมอย่างตุลุงว่าเนาะ มันมีสองสามคน ตุลุงก็มันน้อย เอาไปเนี่ย เป็นหยัง เนาะ วันเดือนเพ็ญนี่ค่อยฟังกันเนี่ย เดือนเพ็ญเอาเต็มตี้ เจ้า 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 ยินดีแม่เนอะ ครับ เจ้า ไหว้สาเจ้า แถมบึดตุลุงก็ได้เป๋นตั๋วแตนเหมือนกั๋นเนอะ แตนท่านพระครูอภิวัฒนวิกรม เพราะว่าเปิ้นวันศีล เปิ้นได้เข้ารายการบ่าย 3 เนอะ บ่าย 3 แลงบึดปะกั๋นอยู่เนอะ เจริญปอน นมัสการเจ้า โอ้ บัดสายสุดท้ายนะจ๊ะ บ่หลับจะเนอะ ลูกผมเดียวกับตึงตันตุลุงละ แม่หยัง อยู่แม่แหลง อำเภอแม่อาย โอ้ แม่นิ่ว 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 แม่แหลง นั่งฟังนอนฟังอยู่เนี่ย ดีกะ ดีกะ แม่อาย มารับละกันเถอะนะ ปิยะ ยินดีแม่นิ่วเนอะ บุญรักษาเนอะ เจ้า สาธุ สาธุ กำลังใจเนอะ โอ้ ไหว้พระโดยตุลุง สบายใจเนาะ จบจากตุลุงแล้วก็ฟังท่านพระครูชลทานพิทักษ์เนอะ วัดแม่ฮ่องไคร้ แล้วก็ท่านพระอาจารย์ไมตรี คเวสโก นะ วัดพระพุทธบาทตากผ้านะ ก็ขอโทษสายยายน้อยกาดนัดเนอะ มาเล่าข่าวเรื่องงานเดือน 12 ปิงเนี่ยนะ แม่ฟองคำติ๊บแก้ว บ้านป่าไผ่บ่อทอง แม่สวรักษ์ แม่ทะลบชัยปราการ แม่บุญปัน สุมาเนอะ ป้อน้อยบุญปัน มโนคร เสาหินฝางเนอะ แม่สุแก้วศรีลาพร นะ ศรีเตะ แม่โบพัดกุลัน จากบ้านต้นสาน แม่ปุ้นเนอะ ฝาง อุ้ยสาวคุ้มตะวัน เมืองวะเนอะ แม่สุแก้วศรีโพธาราม สารปี ยางเนิง แม่นวลนะ จากกำแพงเห็นเทพเสด็จเนอะ แม่จันศรีสุขา แจ่งโหลินฝางเนอะ แม่ศรีทร หนองบัวไชยปราการนะ ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ ป้อนั้นประเสริฐนะ ตัวแทนพี่น้องจากน่านนะฮะ สามเณรเอารัก ปัญโยนันท์ จากวัดสันเมืองเนอะ แม่เพ็ญขาวเตี้ย ป้อบุญ คนสู้ชีวิต ป้อบุญตัน ป่าไร่สามยอดนะ ป้ออาจารย์ป้อนั้นสายันเนอะ สารปี ยางเนิง นักปราชญ์บัณฑิตท่านหนึ่ง หลวงพ่อกฤษพุทธอุทยานปางโม่จากเชียงดาว ปอถนัดจากโขงเป๊าหมู่ 4 เนอะ พระอาจารย์สมเพชรปัญญาโนเนอะ ไหว้สานะครับเนอะ วัดป่าไผ่บ่อทองนะครับเนอะ ถวายกำลังใจ แม่อมร ทาดอยครังนะ แล้วก็แม่นิ่ว แม่แหลง แม่อาย ได้ 22 สายปอดีเนอะ ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนอะ ศรัทธาอยู่ดีมีสุข อายุหมั้นขวัญยืนเหมือนกันทุกท่านทุกคน เมื่อแลงบึดปะกันทำก้าวในบ่าย 3 โมงแลงเนอะ เจริญปอน อายุ วัณโณ สุขัง พ